އައްސަލާމު ޢަލައިކުމް. ހެޔޮއެނބޫގެ މުޅިން އާ ޕްރޮގްރާމެއް ތިޔަބޭފުޅުންނާއެކީގަ އަޅުގަނޑާ ރުޝްމާ މިއަދުވެސް މިތިބީ. ހުކުރު ދުވަހުގެ މި އުފާވެރި ވަގުތުކޮޅު މިއަށްވުރެސް އުފާވެރި ވަގުތުކޮޅަކަށް ހެދޭތޯ އަޅުގަނޑާ ރުޝްމާ މިއަދުވެސް މަސައްކަތް ކުރާނަން. އަޅުމެން މިއަދުގެ ޕްރޮގްރާމް ވެސް މި ގެނެސްދެނީ އާ ބައިތަކާ އެއްކޮށް. ތިބޭފުޅުން މިދިޔަ ހަފްތާގަ އަޅުމެން ގެނައި ބައިތަކަށްވުރެ ރަނގަޅުވާނެ ދެއްތޯ؟ އާދެ، ތިޔަ ހުރިހާ ބޭފުޅުންގެ ތަރުހީބު އަޅުގަނޑުމެންނަށް ލިބެމުންދާކަން އުފަލާއެކީ ފާހަގަކުރަން. ތަފާތު ބައިތައް މިއަދުވެސް ހުންނާނެ، ޓުވީޓުގެ ބައިވެސް ހުންނާނެ، މެހުމާނުގެ ބައިވެސް ހުންނާނެ. އަދި ހަމަ ވަރަށް އާދަޔާ ޚިލާފު ތަރުހީބެއް އަޅުގަނޑުމެންނަށް ލިބުނު ހަފްތާގެ މި ދުވަހުގެ ސުވާލު. ދުވަހުގެ ސުވާލު. ދުވަހުގެ ސުވާލަށް ތިބޭފުޅުން ހަމަ އެކި ކަންކަމާ ގުޅޭ ގޮތުން ހަމަ އެ ހިތުގަ އުފެދުނު ސުވާލުތައް އަޅުމެންނާ ހިސާބަށް ހަމަ ގެނެސްދީފަ. ފޮނުވާ ދެއްވަން. އާދެ. ހަނދުމަފުޅު ހުންނާނެ މިދިޔަ ހަފްތާގަ އަޅުގަނޑުމެން ތިބޭފުޅުން ހުށަހަޅާ ޓުވީޓަކީ ޑިއަ ބަޖެޓް. ވަރަށް ތަފާތު ޓުވީޓްތައް ލިބުނު ނަތީޖާ އަޅުގަނޑުމެން ފާހަގަކުރާނަން. މިއަދުވެސް ވަރަށް އާދަޔާ ޚިލާފު ސުވާލެއް އެބައޮތް. އަޅުގަނޑުމެން ޓުވީޓަށްޓަކާ ހުޅުވާލާން، ފަހުން ދަންނަވާލާން. ދެއްތޯ؟ އާދެ، އާދެ. ހާދަ ރީތި ހިނިތުންވުމެކޭ. ނުބަލާނަން ތިކޮޅެއް އަހަރެން. ތިއޮތީ ވާ ސަޅި ބައްޓަމެކޭ. މޮޔަގޮވަނީ ކާކަށް ހިއްވަން. ހާދަހާވާ ފޮނި ތިވަނީ. ޓިޕިކަލް ފިރިހެން ވައްތަރު ތީ. ފާޑު ފާޑު މޮޅު ބަސް ކިޔަނީ. އަދި އަންނާނެ ނުހުރެވިގެން. ހާދަ ރީތި ހިނިތުންވުމެކޭ. ނުބަލާނަން ތިކޮޅެއް އަހަރެން. ތިއޮތީ ވާ ސަޅި ބައްޓަމެކޭ. މޮޔަގޮވަނީ ކާކަށް ހިއްވަން. ހާދަހާވާ ފޮނި ތިވަނީ. ޓިޕިކަލް ފިރިހެން ވައްތަރު ތީ. ފާޑު ފާޑު މޮޅު ބަސް ކިޔަނީ. އަދި އަންނާނެ ނުހުރެވިގެން. Hey, don't you think you could impress me? If you think you're smarter than me, why don't you prove it to me, to me? ބަލާތި ޒާތުން އަޅާތި ލޮލަކުން ފިލާ ނުދާނެ ފިސާރި ހިތަކުން. ޒުވާނެކޭ ތިންމާ ދަންނަ ވައްތަރު ރުމާލަކާއެކު ދެ ޖީބު ހުދު މަރު. ހާދަ ރީތި ހިނިތުންވުމެކޭ. ނުބަލާނަން ތިކޮޅެއް އަހަރެން. ތިއޮތީ ވާ ސަޅި ބައްޓަމެކޭ. މޮޔަގޮވަނީ ކާކަށް ހިއްވަން. ހާދަހާވާ ފޮނި ތިވަނީ. ޓިޕިކަލް ފިރިހެން ވައްތަރު ތީ. ފާޑު ފާޑު މޮޅު ބަސް ކިޔަނީ. އަދި އަންނާނެ ނުހުރެވިގެން. I mean no harm. Wanna treat you right. I give you the time, help you decide. Gotta tell you I'm not like them other guys. Come roll with me, I make you fly. I see you moving down that side to side, girl. Swinging your hips, you're just my type. Did I miss a beat? Did I let you down? Gotta be watching your sexy ways. I'm waiting for the day that I make a name. Oh, baby girl, I'm hurting inside. ރުހުން ލިބޭނީ ރުޅިން ފަށާގެން. މިނޫން ޒުވާނެއް ނެތަސް ނުދާނަން. ސްމާޓް މީހެއް ކަމަށް ހިތާނެ. ފްލާޓް ކުރަމުން ތިހެން ދުވާނެ. ހާދަ ރީތި ހިނިތުންވުމެކޭ. ނުބަލާނަން ތިކޮޅެއް އަހަރެން. ތިއޮތީ ވާ ސަޅި ބައްޓަމެކޭ. މޮޔަގޮވަނީ ކާކަށް ހިއްވަން. ހާދަހާވާ ފޮނި ތިވަނީ. ޓިޕިކަލް ފިރިހެން ވައްތަރު ތީ. ފާޑު ފާޑު މޮޅު ބަސް ކިޔަނީ. އަދި އަންނާނެ ނުހުރެވިގެން. ޖަވާބަކަށް އިންތިޒާރު ކުރަމުން ކަލާގެ ހިޔަނިން ދުރަށް ނުދާނަން. ބުނަން އޮތީ ހަމަ ސޮރީ ސޮރީއޭ. ފަހެއް ނުދޭނަން މަވެސް ސޮރީއޭ. އަދި ރީތި ލަވަޔަކަށް ފަހު މިހާރު އަޅުގަނޑުމެން މި އެނބުރިލަނީ ދުވަހުގެ ސުވާލުގެ ބަޔަށް. ދުވަހުގެ ސުވާލު އަޅުމެން މިދިޔަ ހަފްތާގަ ވެސް ހަމަ ގެނެސްދިން ގޮތަށް އަޅުގަނޑަށް ހީވަނީ ބެލުންތެރިން ވެސް ގޭގަ ހަމަ މަސައްކަތް ކޮށްލައްވާނެ ކަންނޭނގެ. އެއްފަހަރާ އެއް ބަރުދަނެއް ހުރި ދޭތި ވައްޓާލީމަ ހަމަ ކޯޗެއްތޯ ޖެހެނީ ދެއްތޯ؟ އެއީ މިދިޔަ ހަފްތާގެ ސުވާލު. ދެން މި ހަފްތާގެ ސުވާލު އަޅުގަނޑުމެން ތިބޭފުޅުން ހަމަ ގެނެސްދިނުމުގެ ކުރިން ދަންނަވާލަން ބޭނުންވޭ. ތިބޭފުޅުން ހިތްޕުޅުގަ ހަމަ އެކި ކަންތައްތަކާ ގުޅޭ ގޮތުން އުފެދޭ ސުވާލުތައް އަޅުގަނޑުމެން ފޮނުވަންވީ. ހަމަ ޓީވީ ސްކްރީން ތިބޭފުޅުން ފެނިވަޑައިގަންނަވާނެ މި ކަން ކުރިޔަށް ގެންދަވަން މި ގޮތް. އަޅުގަނޑުމެން އެގޮތަށް ލިބޭ ސުވާލުތައް ތިބޭފުޅުންނާ ހަމައަށް ޢިލްމީ ގޮތަކުން މި އޭގެ ސަބަބުތަކާ އޭގެ ޖަވާބު ހޯދަން މަސައްކަތް ކުރަމުން މި ގެންދަނީ. މިއަދުގެ ދުވަހުގެ ސުވާލަކީ ވަރަށް ޚާއްޞަ ސުވާލެކޭ ރުޝްމާ. ކޮބާތޯ ސުވާލަކީ؟ ހަނދުގެ އެއްފަޅި އަބަދުވެސް ދުނިޔެ ފެންނަނީ ކީއްވެ؟ އަޅުގަނޑަކަށް ކުރިން ނޭނގެ ހަނދުގެ އެއްފަޅި ކަމެއް އަޅުމެންނަށް މި ފެންނަނީ މި ހުރިހާ ދޯ. އަޅުގަނޑުވެސް ނުދަންނަ. އަޅުގަނޑަށް ފެންނަނީ އަބަދުވެސް އެއްގޮތަކަށް. އެހެންވީމަ ދެން އަޅުގަނޑު ހީކުރަނީ ހަނދުގެ ހުރިހާ ދިމާއަކުން ވެސް ހުންނާނީ ހަމަ އެއް ސިފައެއް ކަމަށް. އަޅުގަނޑަށް އެނގޭ ގޮތުގެ ރޮޓޭޓް ވަމުން އެނބުރެމުން ދާއިރު ދެއްތޯ؟ އާދެ. މި ރުޝްމާ ވިދާޅުވިހެން، ސުވާލަކީ، އާދެ، އަޅުގަނޑުމެންނަށް ލިބިފައި މައުލޫމާތު މިހާރު އޮތް. އަޅުގަނޑުމެންނަށް މި ފެންނަނީ ހަނދުގެ އަބަދުވެސް އެއްފަޅިއެއް، އަނެއްފަޅި ނުފެނޭ އެއްގޮތަކަށް ވެސް. އެހެންވީމާ، މި ސުވާލުގެ ޖަވާބު އެބަޖެހޭ ހޯދާލަން. ފުރަތަމަ އަޅުގަނޑުމެން ބަލާލާނަން އަޅުގަނޑުމެންގެ މި ވިސްނުން ހުރި ގޮތާ، އަސްލު ހަގީގަތުގެ ކަންތައް ވާ ގޮތާ އެއްގޮތްތޯ ނޫނީ ތަފާތު ގޮތެއްތޯ. އިންސާނުންނަކީ އަބަދުވެސް އެމީހުންގެ ވަށައިގެންވާ މާހައުލުގަ ހިނގަމުންދާ ކަންކަމާ، އެ ކަންކަން ހިނގަން މެދުވެރިވާ ސަބަބުތަކާމެދު ވިސްނާ ހޯދުންތައް ހޯދަން ބޭނުންވާ ބައެއް. ވަކިން ޚާއްޞަކޮށް، އިންސާނުންގެ ބޯމަތީގައިވާ ޖައްވުގެ ހަގީގަތް ހޯދާ ބެލުމުގަ އިންސާނުންގެ ޝައުގުވެރިކަން އިތުރުވެފައިވޭ. ތާރީޚުން ފެންނަން ހުރި ހެކިތަކުން އެނގޭ ގޮތުގަ، އެންމެ ކުރީގެ ޙަޟާރަތްތަކުގަ އުޅުނު އިންސާނުން ވެސް ވަނީ ޖައްވުގައިވާ ތަކެއްޗާމެދު ވިސްނާ، އެތަކެތީގެ ކުރެހުންތައް ހަދާފަ. އޭގެ ތެރޭގަ ޤަދީމީ ޙަޟާރަތުގެ ތާރީޚުން ފެންނަ އެޒްޓެކްސް، މާޔަން، ޗައިނާ، ގުރީކް، މިސްރު، ފާރިސީ އަދި އިންޑަސް ވާދީއާ ޢަރަބި ޙަޟާރަތް ފަދަ ޙަޟާރަތްތައް ފާހަގަ ކުރެވޭ. މި ހުރިހާ އެންމެން ވެސް ވަނީ ޖައްވުން އެބައިމީހުންނަށް ފެންނަ އެއްޗިހި، ޚާއްޞަކޮށް ރޭގަނޑު ޖައްވުގެ ތެރެއިން އެބައިމީހުންނަށް ފެންނަން ހުންނަ ތަކެއްޗާ، އެ ތަކެތި ޖައްވުގަ އެތުރިފާ ހުންނަ ތަންތަނާ ޙަރަކާތްތަކާމެދު ވިސްނާ އޭގެ ހިސާބުތައް ގެންގުޅެފަ. އަދި އެ ވިސްނުންތަކުގެ އަލީގަ އެބައިމީހުންގެ ކުރެހުންތަކާ ޗާޓުތައް ތާރީޚުގެ ތެރެއަށް ދޫކޮށްފަވޭ. ކާއިނާތުގަ ހިނގާ މިފަދަ ކަންކަމާ ތަކެތީގެ ތެރެއިން ވެސް އޭގެ ހަގީގަތް ހޯދަން އިންސާނުން ފެންބޮވައިގެންފައިވާ އެއްޗަކީ ހަނދު. ހަނދުގެ ބޮޑުކުޑަމިނާ އޭގެ އަލިކަމުގެ ނިސްބަތާ ހަނދު ދުނިޔެ ފެންނައިރު، އިންސާނުންނަށް ހަނދު ފެންނަ ތަފާތު ގޮތްތައް ވަނީ އިންސާނުން އަޖައިބު ކުރުވާފަ. ހަނދުގެ އަޖައިބުތަކުގެ ތެރެއިން އެންމެ ފާހަގަ ކުރެވޭ އެއް ކަމަކަށް އިންސާނުންނަށް ފާހަގަވެފައިވަނީ، އިންސާނުންގެ ލޯތަކަށް އަބަދުވެސް ހަނދުގަ އެއް ކުރެހުމެއް ފެންނަން ހުންނަ ހުރުން. ދުނިޔޭގެ ކޮންމެ ހިސާބަކުން ބެލިކަމުގަ ވީ ނަމަވެސް، ފެންނާނީ ގާތްގަނޑަކަށް ހަނދުގަ އެއް ކުރެހުމެއް ވާތަން. މިކަމާމެދު އިހުގެ ފަލަކީ ޢިލްމުވެރިންނާ ހިސާބު ޢިލްމުވެރިން ކުރައްވާފައިވާ މަސައްކަތްތަކާ، އެބައިމީހުންގެ ކުޅަދާނަކަމަށް ބަލާއިރު، މިކަން މިހެން މެދުވެރިވާން ދިމާވާ ސަބަބު އެބައިމީހުން ހޯދާފައިވުމަކީ އެކަށީގެންވާ ކަމެއް. ފަހުގެ ހޯދުންތަކުން އެނގިފައިވާ ގޮތުން، ދުނިޔެއަށް ހަނދު ފެންނައިރު އެއް ކުރެހުމެއް ފެންނަން ހުރުމުގެ ސަބަބަކީ، ހަނދު ދުނިޔޭގެ ވަށައިގެން ދައުރުކުރަން ނަގާ ވަގުތާ، ހަނދު އޭގެ އަމިއްލަ ނާރެހުގަ ބުރެއް ފުރިހަމަ ކުރުމަށް ނަގާ ވަގުތާ އެއްވަގުތަކަށް ވުން. މިއީ ގާތްގަނޑަކަށް 27 ދުވަސް. މިގޮތަށް ހަނދު ދައުރުވާއިރު ދުނިޔެ ފެންނަނީ ގާތްގަނޑަކަށް ހަނދުގެ އެއްފަޅި. އޭގެ މާނަޔަކީ ހަނދުގެ އަނެއްފަޅި ދުވަހަކުވެސް ދުނިޔެއަށް ނުފެނުން. ސައިންސްވެރިން ދުނިޔެ ނުފެންނަ ފަޅިއަށް ކިޔާ އުޅެނީ The Dark Side of the Moon. ނަމަވެސް ސައިންސްގެ ކުރިއެރުމާއެކު، ސައިންސްވެރިން ވަނީ އިންސާނަކާ ނުލާ އުދުހޭ ޖައްވީ އުޅަނދެއް ޖައްވަށް ފޮނުވާފަ. އަދި އޭގެ ކެމެރާތަކުގެ އެހީގަ 1959 ވަނަ އަހަރު ސައިންސްވެރިން ވަނީ ހަނދުގެ ޑާކް ސައިޑްގެ ފޮޓޯތަކެއް ނަގާފަ. އެއީ މުޅި ތާރީޚުގަ ވެސް ހަނދުގެ ޑާކް ސައިޑް އިންސާނުންނަށް ފެނުނު ފުރަތަމަ ފަހަރު. ހަނދުގެ ޑާކް ސައިޑް އެންމެ ފުރަތަމަ އިންސާނުންގެ ހަމަލޮލަށް ފެނިފައިވަނީ އެޕޯލޯ 8ގެ ދަތުރުތަކުގެ އެސްޓްރޮނޯޓުންނަށް 1968ގަ. ރިޕޯޓުން މިކަމާ ގުޅޭގޮތުން ވަރަށް ގިނަ މައުލޫމާތު އަޅުމެންނަށް ލިބިއްޖެ. އެހެން ވިޔަސް މިކަމާ ގުޅޭ އިތުރު މައުލޫމާތު ހޯދާލުމަށް އަޅުމެން ބައްދަލުކޮށްލަނީ އިޖާޔާ. އިޖާ، ޕްރޮގްރާމަށް މަރުޙަބާ. އިނގޭތޯ؟ ޝުކުރިއްޔާ. އިޖާ، މިދިޔަ ހަފްތާގެ ސުވާލެއް ވެސް އިޖާގެ ޖަވާބު ވަރަށް ސާފުކޮށް އަޅުގަނޑު ހިތުން ހަމަ ބައްލަވަން ތިއްބެވި ބޭފުޅުންނަށް އެނގިވަޑައިގެންނެވި. ދެން މި ހަފްތާގެ މި ސުވާލަކީ ވެސް ވަރަށް އާދަޔާ ޚިލާފު ސުވާލެއް ކަންނޭނގެ. އަޅުގަނޑަށް ހަމަ ގައިމުވެސް ލިބިފަހުރި މައުލޫމާތަކީ ދުނިޔެ ވެސް އެނބުރޭ އޭގެ ނާރެސްގެ މަތީގަ. ހަނދު ވެސް އެނބުރޭ. އެހެން ވެއްޖީވިއްޔާ ހަނދު އެނބުރެމުން ދާ ކަމަށް ވަންޏާ ދުނިޔޭގަ ތިބޭ ބަޔަކަށް ހަނދުގެ ހަމަ ހުރިހާ ފަރާތެއް ވެސް ފެންނަން ވާނެ ދެއްތޯ؟ ތި ދެންނެވިހެން މީ ހަމަ ހުރިހާ އެއްޗެއް ވެސް މީ ހަމަ މި އެނބުރެނީ މީ ހަމަ އެކަތި އަނެކަތި ވަށައިގެން. ދެން ރިޕޯޓުން ވެސް ތި އެނގިލެއްވި ފަދައިން ބެލުންތެރިންނަށް މި އަސްލު މިހެން މި ވާން ދިމާވާ ސަބަބަކީ މި ހަނދު އޭގެ ތަނޑީގަ މި އެއްބުރު ޖަހަން އެ ނަގާ ވަގުތާ، ހަނދު ދުނިޔެ ވަށާ އެއްބުރު ޖަހަން ނަގާ ވަގުތު މި ވަނީ ހަމަ އެއް ވަގުތަކަށް. އިނގޭތޯ؟ އެ ޓައިމް ހަނދު އޭގެ ޒާތުގަ ބުރެއް އަޅާ އިރު ދުނިޔެ ވަށައިގެން ވެސް ދައުރެއް ފުރިހަމަ ކުރޭ. އާދެ، އާދެ، ރަނގަޅު. އަނެއް މި ދިމާވަނީ. އިނގޭތޯ؟ ހަނދު އޭގެ ތަނޑީގަ އެއްބުރު މި ޖަހަން، އެއްބުރު އަޅަން މި ނަގާ ވަގުތު މި ވަނީ ހަމަ ހަނދު ދުނިޔެ ވަށާ ވެސް އެއްބުރު އަޅަން މި ނަގާ ވަގުތަށް. ދެން އަދި ވަރަށް މުހިއްމު ތަންކޮޅެއް މި އަޅުގަނޑު މި ކިޔަނީ އިނގިރޭސި ބަހުން ބުނަންޏާ މި އިންސާނުންނަށް މި ދުނިޔެއަށް ނުފެންނަ ފަޅި، ހަނދުގެ ނުފެންނަ ފަޅިއަށް މި ކިޔަނީ Dark Side of the Moon. އޯކޭ. އެކަމަކު އަސްލު އެ ފަޅިއަށް Dark Side of the Moon ކިޔެއްކަމަކު މި އެ ސައިޑް އެ ފަޅި އެއްވެސް ވަރަކަށް ޑާކެއް ނޫން. އިނގޭތޯ؟ ހަމަ އަނދާފައި ފަރާތެއް ނޫން. އާދެ، އާދެ، އާދެ. ހަމަ އިރުގެ އަލި އެ ފަރާތަށް ވެސް ހަމަ ލިބޭ ވަގުތުތަކާ ނުލިބޭ ވަގުތުތައް އަންނާނެ ހަމަ މި ދުނިޔެއާ ވީ ފަޅިއަށް ހަމަ އެ ވަގުތުތައް އެގޮތަށް އަންނަ ފަދައިން. ދެން އެކަމަކު އަސްލު އަޅުގަނޑުމެން މިހެން މި ބުނާ ސަބަބަކީ އަޅުގަނޑުމެންނަށް ނުފެންނާތީ. އަޅުގަނޑުމެންނަށް ނުފެންނާތީ ދުވަހަކުވެސް ދުނިޔޭގަ ތިބެގެން އަޅުގަނޑުމެންނަށް އެ ސައިޑް ނުފެންނާނެތީ، އެ ނުފެންނަ ފަރާތަކަށް ވާތީ އަޅުގަނޑަށް ފެންނަނީ ހަނދުގެ ހަމަ ބަރާބަރު ދެބައިކުޅަ އެއްބައިތޯ؟ ނޫނޭ، ނޫނޭ. މި ދެބައިކުޅަ އެއްބަޔަށްވުރެ ތަންކޮޅެއް ބޮޑު. ގާތްގަނޑަކަށް 50%އާ 60%އާ ދޭތެރޭގަ މިންވަރަކަށް ފެނޭ. ދެން އެކަމަކު އަޅުގަނޑުމެން މިހެން އާންމުކޮށް ވާހަކަ ދައްކާއިރު ބުނަނީ އެއްފަޅިއޭ ފެންނަނީ. އަނެއްފަޅި ނުފެނޭ. ދެން އަޅުގަނޑު މި ކުޑަ މޮޑެލްއެއް ވެސް ހިފައިގެން މިއައީ. މި އަޅުގަނޑު ދައްކާލާނެ މޮޑެލް ބޭނުންކޮށްގެން ވިޖުއަލްއެއް ތަންކޮޅެއް ބޮޑަށް މި ދެންމެ މި ދެއްކި ވާހަކަޔަށް އިޝާރާތްކޮށްލާ ތަންކޮޅެއް ބޮޑަށް މީގެ ތަފްސީލު ދެވޭތޯ އަޅުގަނޑު ބަލާލާނަން. މިހާރު މެދުގަ މި އަތްޕުޅުގަ މިހާރު ތިއޮތީ ނޫންތޯ؟ މި ހަނދު. ތީ ހަނދު. އާދެ. ދެން ހަނދުގެ ތި ސްޓިކާ މި ސްޓިކާއެއް ހަރުކޮށްލާ އަސްލު މީނީ މި ދުނިޔެއާ ވީ ފަޅި. ދުނިޔެއާ ދިމާލަށް އަބަދުވެސް ފެންނަ ފަޅި. އާދެ، އާދެ. 50% ގާތްގަނޑަކަށް. މި ސްޓިކާ މި އިންނަނީ އެ ފަޅި ކަމަށް އަޅުގަނޑުމެން ބަލާނީ. ދެން މިތާ މީނީ ދުނިޔެ. ދުނިޔެ މި އެނބުރެމުން މިދަނީ މި ތީރުތަކުން މި ފެންނަ ގޮތަށް މިހެން. އަނެއްހެން ބުނަންޏާ މި ހުޅަނގުން އިރަށް ދުނިޔެ މި އެނބުރެނީ. ހަނދުވެސް މި އެނބުރެނީ ހަމަ ހުޅަނގުން އިރަށް. އިނގޭތޯ؟ ހަނދު މިސާލަކަށް ވަކިން ތަނެއްގަ ހުއްޓެ އިންނަ އެއްޗެއް ނަމަ، ހަނދުވެސް ހަމަ މިހެން ތިބޭފުޅުންނަށް ފެނިލައްވާނެ މި ހުޅަނގުން އިރަށް އެނބުރޭހެން. އެކަމަކު އަސްލު މި ވާގޮތަކީ، ކުރިންވެސް ދެންނެވި ފަދައިން ހަނދު އޭގެ ތަނޑީގަ މިހެން އެއްބުރު ފުރިހަމަ ކުރަން މި ނަގާ ވަގުތު، ހަމަ އެ ވަގުތު ނަގަނީ ހަނދު ދުނިޔެ ވަށާ އެއްބުރު ވެސް ފުރިހަމަ ކުރަން. އެހެންވީމަ ވާގޮތަކީ މިހާރު ހިނގާ މިސާލަކަށް މި ބަލާލަން. ތިބޭފުޅުންނަށް ފެނިލައްވާނެ މި ހަނދު މި އެނބުރެނީ މިހެން. ތީރުން މި ފެނިލައްވަނީ މި ހަނދު އެނބުރޭ ދިމާ. ދުނިޔެވެސް މިއަތަށް މި އެނބުރެނީ. ދުނިޔެ އެނބުރޭ އަތާ، ހަނދު އެނބުރޭ އަތާ، އަދި ހަނދު ދައުރުކުރާ އަތްވެސް މި އިންނަނީ ހަމަ އެއްގޮތަކަށް. އެހެންވީމަ ދުނިޔެ މި އެނބުރެނީ، ހަނދު މި އެނބުރެނީ. ދެން މި ސްޓިކާ ސައިޑަކީ، ސްޓިކާ ހަރުކޮށްފަ މީނީ މި އަބަދުވެސް ދުނިޔެއަށް ފެންނަ ފަރާތް. ފެންނަ ފަޅި. މިހާރު ހަނދު މި އެނބުރެނީ. ހަނދު ހަމަ ދުނިޔެ ވަށާ އެނބުރޭ ވަރަކަށް މަޑުމަޑުން ހަނދު މިދަނީ އޭގެ ތަނޑީގަ ވެސް ހަމަ އެނބުރެމުން، އެނބުރެމުން. އެހެންވީމަ އަބަދުވެސް ތިބޭފުޅުންނަށް ފެނިލައްވާނެ. ހިސާބަށް ދާއިރު ބުރެއް އަޅާނެ. އާދެ، އާދެ، އާދެ. އެހެންވީމަ އަބަދުވެސް މި އިންނަނީ ސްޓިކާ ހަރުކޮށްފަ މީނީ ފަޅި ދުނިޔެއަށް ވާގޮތަށް. އަސްލު މީ މި ވާގޮތަކީ. މި އަޅުގަނޑު ހިތަށް އަރާ އިނގޭތޯ، މި ދެންމެ ހަމަ މި އިޖާ ތި މޮޑެލް ތިގޮތަށް ތި ބޭނުންކުރަމުން ގެންދަވާއިރުގަ އަޅުގަނޑުމެންނަށް ނުފެނުނު ކަމަށް ވިޔަސް މި މެދުގަ މިހިރަ ފެނޭ ތިސް އަސްލުގަ އެނބުރެމުން ތާއޭ ދާނީ ދެއްތޯ؟ ދެން އަޅުގަނޑު ހިތަށް އެރީ އެއްކަލަ ގަޑީގެ ސޯބުތައް މި ހުންނަހެން، އެކި ވަރުވަރަށް އެނބުރޭ ސޯބުތައް މި ހުންނަ ތަންކޮޅެއް ބާރަށް އެނބުރޭ ސޯބަކާ ތަންކޮޅެއް މަޑުން އެނބުރޭ ސޯބެއް ދެއްތޯ މި އުޅެނީ؟ އާދެ، އާދެ، ވަރަށް އެހެން ރަނގަޅު ވާހަކައެއް. ދުނިޔެ އަސްލު ވަރަށް ބާރަށް އެނބުރޭ. މިސާލަކަށް މި އަޅުގަނޑު ދެންމެ މި ދެއްކި މޮޑެލުން ދެންމެ މި ދެއްކި މި އެކްސްޕްލެނޭޝަން. މިހާރު އަޅުގަނޑު މީތި އަނބުރާނެ ތަންކޮޅެއް ބާރަށް. އިނގޭތޯ؟ ދެން އިޖާ ތީތި އަނބުރަމުން ގެންދޯ. އޭރު އަޅުގަނޑަށް ހީވަނީ މީތި ފުރިހަމަ ވާނެ މީ މި ވާގޮތް. ދެއްތޯ؟ މިހެން މި ވަނީ. އެހެންވީމަ މިހެން ގޮސް ބުރެއް އަޅާ އިރު ކޮންމެހެނެއް ވެސް އެކަމަކު ދުނިޔޭގެ އެކި ތަންތާ ތިބޭ މީހުންނަށް ހަނދު ހަމަ ފެންނާނެ އެއްފަރާތެކޭ. އެއްފަރާތެއް ފެންނާނެ. އެނބުރެމުން އެނބުރެމުން ތި ގޮސް ހަމަ ބުރެއް އަޅާ އިރު ގޮސް ހަމަ ދުނިޔެ ދިމާއަކަށެއް އެހެން ފަރާތެއް ނާދޭ. ދެއްތޯ؟ އެއީ މި އަސްލު ވާގޮތް. ދެއްތޯ؟ އެހެން މިހާރު މިގޮތަށް މި އެނބުރެމުން ދާއިރު އަޅުގަނޑު އަސްލު ހިތަށް އެރީ މި ހަނދު އަރާ މި އޮއްސެނީ ދުނިޔެ ދައުރުވާތީ. ތަންކޮޅެއް ބާރު ސްޕީޑެއް. އެހެން ދުނިޔެ މިސާލަކަށް މިފަރާތުގަ މިހާރު ތިބޭ ބަޔަކަށް އެއްވަރު ބާރަށް މިހެން ބުރުއެޅީމަ މިހާރު ހަނދެއް ނުފެންނާނެތާ. އަނެއްކާ އިރުކޮޅަކު މިއޮއް ފެނުނީ. އަނެއްކާ މިހާރު މި ނުފެންނަނީ. އަނެއްކާ މި ފެނުނީ ދެއްތޯ؟ އެއީ ދެއްތޯ؟ ވަރަށް ރަނގަޅު މި ޕޮއިންޓެއް ތި މެންޝަން ކޮށްލީ. އަދި އެބަ ވަރަށް މުހިންމު ޕޮއިންޓެއް. މިސާލަކަށް ދުނިޔެ އަޅުގަނޑު އެނބުރެނީ މިހެންނޭ މި އެނބުރެނީ. އެހެން ވެއްޖެ ކަމަށް ވަންޏާ، ދުނިޔެ މިހެން އެނބުރޭ ކަމަށް ވަންޏާ ހަނދު މިދަނީ މިހެން. އެހެން ވެއްޖެޔާ މީހުން ބައެއް ބޭފުޅުން ހީފުޅު މި ހިތަށް އަރާފާނެ މީ ކީއްވެހޭ ހުޅަނގުން އިރަށް ހަނދު ނާރަނީ؟ އެއީ ހަނދު މިދަނީ މިހެން އިރުން ހުޅަނގަށޭ. އާދެ. ކީއްވެހޭ ހުޅަނގުން އިރަށް ހަނދު ނާރަނީ؟ ހަނދު އަބަދުވެސް މި އަރަނީ އިރުން ހުޅަނގަށް. އެއީ އެހެން އެ ވާ ސަބަބަކީ ހަނދު މިހެން ދަތުރުކުރަމުން ދާ އިރު، މީތި މާ ބާރަށް އެނބުރޭތީ. މީތި މާ ބާރަށް އެނބުރޭތީ މިތާ ތިބޭ މީހުންނަށް މި ފެންނަނީ މީތި މިހެން އަންނަތަން. އެއީ ވާގޮތް. ދެއްތޯ؟ ހިނގާށޭ. ރުޝްނާ މިހާރު ސާފުވެއްޖެތަ؟ އަޅުގަނޑަށް މިހާރު ވަރަށް ސާފުވެއްޖެ. އަޅުގަނޑުމެން މިގޮތަށް މި ގެނެސްދެވޭ ސުވާލުތައް ދެން އަޅުގަނޑުމެން ހަމަ ދޮރެއް މި ހުޅުވާލަނީ. ދެއްތޯ؟ މިހާރު ދެން މިސާލަކަށް ގޫގުލް ކަހަލަ އެއްޗެހި، ޔޫޓިއުބް ކަހަލަ އެއްޗިއްސާ، އަޅުގަނޑު ކުރީ ދުވަހު ދެއްކިން ދެއްތޯ މި ސޯޝަލް މީޑިއާ ވަންނަ މީހުން މިހާރު. ދެއްތޯ؟ ވަރަށް މުހިންމު ކަމެއް. މައުލޫމާތު ސާފުކުރުމަށް. ދެއްތޯ؟ ތިބޭފުޅުން ހަމަ ސުވާލު އަޅުގަނޑަށް ފޮނުވަންވީ، ތިބޭފުޅުން ހިތްޕުޅުގަ އުފެދޭ މި ކަހަލަ މުހިންމު ސުވާލުތައް ހަމަ އަޅުގަނޑުމެންނަށް ފޮނުވާލަދެއްވަންވީ. އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާ އިޖާ މި ކަހަލަ ބޭފުޅުންނާ އެކީގަ ތިބޭފުޅުންނަށް އޭގެ ޖަވާބު ގެނެސްދެވޭތޯ މަސައްކަތް ކުރާނަން. މިހާ ހިސާބުން އަޅުގަނޑުމެން ދެން ބަލާލާނީ މިދިޔަ ހަފްތާގެ އަޅުގަނޑުމެންގެ ޑިއަ ބަޖެޓްގެ ޓްވީޓްތަކުގެ ތެރެއިން އެންމެ ފުރިހަމަ ފަސް ޓްވީޓް. ފުރަތަމަ ފަސް ޓުވީޓެއް އަޅުމެން މި ފޮނުވާލި ޓުވީޓްތައް ހަމަ ވަރަށް ހިތްގައިމު ޓުވީޓްތައް ހުރި. އެހެން ނަމަވެސް އަޅުމެން މި ހޮވާލަނީ ހަމަ އެންމެ ހިތްގައިމު ފަސް ޓުވީޓް. ދެއްތޯ؟ ފުރަތަމަ ޓުވީޓް އަޅުގަނޑު ދަންނަވާލާނަން. މި ޓުވީޓް ކުރައްވާފަ މިއޮތީ ޖޯޖްގެ އަޙްމަދު. މި ޓުވީޓްގަ މި ބުނަނީ، "What's the secret behind increasing military budget? Do we have any national security issue?" އެ މި ޓުވީޓެއްގެ. ރުޝްމާ. އާދެ، އަޅުގަނޑު މި ޓުވީޓަކީ މި ސައިޕެޑް މުޙައްމަދު މި ބުނަނީ، "Dear budget, I sincerely hope that you prove all the dire catastrophic warnings wrong and give us something positive to look for." އަދި އަޅުގަނޑުމެން ޓުވީޓްތައް ތިބޭފުޅުން މި ގެނެސްދެނީ ހަމަ އެ ފޮނުވާފަ ހުންނަ ބަހުން ތަރުޖަމާ ނުކޮށް. ދެން މާފު ކުރައްވާތީ ބައެއް ބޭފުޅުން އެނގިވަޑައި ނުގެންފާނެ. ދިވެހި ބަހުން ހުންނަ ޓުވީޓް ވެސް ހުންނާނެ ކަމަށް އަޅުގަނޑު މި އުއްމީދު ކުރަނީ ކުރިއަށް އޮތްތާގަ. ދެން މި ޓުވީޓްގަ މި ބުނަނީ، ހުސެން ނާހިދު ވިދާޅުވެފަ މި އޮންނަނީ، "Dear budget, I have given everything you have asked to break up with deficit, but your bond is getting stronger and I am broke." ވަރަށް ހިތާމަވެރި ޓުވީޓެއް ދެއްތޯ؟ ވަރަށް ދެރަވެފަ އެ ފޭސް ވެސް އެބަހުރި މީގެ. ދެން. ދެން މި އަންނަ ޓުވީޓަކީ މުޙައްމަދު ޝަޒްމީން މި ޓުވީޓް ކުރަނީ، "ޑިއަރ ބަޖެޓް، ކީއްތޯ ވާނީ ރައްޔިތުން މަޖިލިސް މެމްބަރުންގެ ސެލަރީ އެމީހުން ނޫން ބަޔަކަށް ފާސްކުރާ ގޮތަށް ހެދިއްޔާ؟ ދެތިކި ޕީ ވެސް އެބަ." އަދި އަޅުގަނޑުގެ އެންމެ ފަހު ޓުވީޓް ވެސް މީ ހަމަ އިނގިރޭސި ބަހުން މި އޮތީ އިނގޭތޯ، ރުޝްމާ އަޅުގަނޑު ދަންނަވާލާނަން. އަރީޖް ފޮނުވާފަ މި އޮންނަނީ، "Dear budget, sometimes I wonder how you feel when corrupt people take bits off you for their own pleasure. Apologies on their behalf, XOXO." މި ދަންނަވާލެވުނީ އަޅުގަނޑު މިދިޔަ ހަފްތާ ތިބޭފުޅުން ހުށަހަޅާލި މައުޟޫޢަށް ފޮނުވާފަ ޓުވީޓްތަކުގެ ތެރެއިން އެންމެ ފުރިހަމަ ފަސް ޓުވީޓް. ދެއްތޯ؟ މި ހަފްތާގެ އާ ސުރުޚީ ތިބޭފުޅުން އަޅުގަނޑުމެން އަރުވާނަން. މި ހަފްތާގެ ސުރުޚީއަކީ އިއްޒަތްތެރި މެމްބަރު. އިއްޒަތްތެރި މެމްބަރު. ދެން ޓުވީޓް ކުރުމަށް ވާ ގޮތަކީ ހަމަ އެއްކަލަހެން ހޭޝްޓެގް އިއްޒަތްތެރި މެމްބަރު، ހޭޝްޓެގް ހެޔަންބޯ. ހަމަ ސްކްރީނުން ފެނިވަޑައިގަންނަވާނެ މިހާރު ޖައްސަން ވީގޮތް ދެއްތޯ؟ ދެން އެހެން ބަޔަކަށް ދިޔުމުގެ ކުރީގަ އަޅުގަނޑު ދަންނަވާލާނަން މި ޓުވީޓާ ބެހޭ ގޮތުން. އާންމު ގޮތެއްގަ ދެން ޓުވީޓް ކުރުމަކީ އަޅުގަނޑު ތެރޭ މިހާރު ވަރަށް އާންމު ކަމެއް ދެއްތޯ؟ ދެން އަޅުގަނޑަށް ހީވަނީ ވަކިން ޚާއްޞަކޮށް މި ސިޔާސީ މަސްރަހުގަ ވެސް ވަރަށް އާންމު ކަމެއް ކަންނޭނގެ. ދެން ފަހަރެއްގަ އަޅުގަނޑުމެން މި ނެގޭ މައުޟޫޢުގެ ގޮތުން ކަމަށް ވެސް ވެދާނެ، ތަންކޮޅެއް ސިޔާސީ ސީރިއަސް ޓުވީޓް މި އަންނަނީ. އެހެންނަމަވެސް އަޅުގަނޑުމެން ވަރަށް ބޮޑު މި އެދުމެއް އިނގޭތޯ ހަމަ އަޅުގަނޑުމެން މި ހުށަހަޅާ މައުޟޫޢު ތިބޭފުޅުން އޭގެ ލުއި ފަރާތް ނަންގަވާ ދެއްވިއްޔާ. މަޖާ ގޮތަކަށް އަޅުމެންނަށް ހަމަ ހޭޝްޓެގް އިއްޒަތްތެރި މެމްބަރު ޖައްސާފަ ހަމަ ޓުވީޓް ކުރައްވަންވީ. ދެން މި ސިޔާސީ ވިދާޅުވީމަ ހަމަ ގިނަ މީހުން މި އަޅުމެން މި ދަންނަވާ ޓުވީޓަކަށް ފޮލޯ ވެސް ކުރާނެ ކޮންމެ ސިޔާސީ މީހަކު. އެގޮތަށް އެހެން ވިޔަސް އަޅުމެންނަށް ހަމަ ޓުވީޓް ކުރައްވާނީ ހޭޝްޓެގް އިއްޒަތްތެރި މެމްބަރު ޖައްސަވާފަ. ވީހާވެސް ހަމަ މަޖާ ގޮތަކަށް ހަމަ އަޅުމެންނަށް ހަމަ ހިތްގައިމު ގޮތަކަށް ދެއްތޯ؟ ދެން އަޅުގަނޑަށް ހީވަނީ މި ހެޔަންބޯ ބައްލަވަން ތިއްބަވާ ގިނަ ބޭފުޅުންނަށް ކަމު ދާނީ ވެސް ތަންކޮޅެއް މަޖާ ގޮތަކަށް މި ބައި އައިމަ. އަދި ކޮންމެއަކަސް އުއްމީދު ކުރަން މި ފަހަރުވެސް ވަރަށް ގިނަ ޓުވީޓް އަޅުގަނޑަށް ލިބޭނެ ކަމަށް. އާދެ، ހެޔަންބޯ މެހުމާނުގެ ވަގުތުކޮޅު. މިއަދުގެ ހެޔަންބޯ މެހުމާނު ވަގުތުކޮޅަކީ ވަރަށް ޚާއްޞަ ވަގުތުކޮޅެއް. ރާއްޖޭގަ އާންމު ގޮތެއްގަ ފިރިހެން ބޭފުޅުންނަށް ނޫނިއްޔާ ނުކުރެވޭނެ ކަމަށް، އަދި ބައެއް ފަހަރު އަޅުގަނޑު ހިތުން ހަމަ ދުނިޔޭގަ ވެސް ފިރިހެން ބޭފުޅުންނަށް ނޫނީ ނުކުރެވޭނެ ކަމަށް ބައެއް ބޭފުޅުން ގަބޫލުފުޅު ކުރައްވާ ފަންނެއްގަ ވަރަށް ހަމަ ހީވާގިކަމާއެކު، ވަރަށް ޝައުގުވެރިކަމާއެކު މަސައްކަތް ކުރައްވާ ދެބޭފުޅަކާ މިއަދު މި ބައްދަލުކޮށްލަނީ މެހުމާނުގެ ވަގުތުކޮޅު. އާދެ، މޯލްޑިވިއަންގެ ފްލައިޓްތަކުގަ ސީނިއަ ފަސްޓް އޮފިސަރުންގެ ގޮތުގަ މަސައްކަތް ކުރައްވާ ދެބޭފުޅުންނާ މިވަގުތު އަޅުގަނޑު ބައްދަލުކޮށްލަނީ. އެއީ ފާތިމަތު ނަތާޝާ ލަތީފް އަދި ޝަހްޒާދް. ވަރަށް ބޮޑަށް މަރުޙަބާ ދެބޭފުޅުން. ޝުކުރިއްޔާ. ދެންމެ އެއްކޮށް މި ދެންނެވިހެން، ކޮންމެސް ތަފާތު ކަމެއް މެދުވެރިވެގެން ތި ދެބޭފުޅުންގެ ވިސްނުން ތަފާތުވެފަ މިހިރީ. ކޮން ސަބަބަކުންތޯ މި ދާއިރާ ޚިޔާރު ކުރެއްވީ ވަޒީފާގެ ގޮތުގަ މަސައްކަތް ކުރައްވަން؟ އަޅުގަނޑު އެންމެ ކުޑައިރުއްސުރެ ބޭނުންވި ކަންތަކެއް ނޫން މީ. އެންމެ ކުޑައިރު ބޭނުންވީ އަސްލު ކެބިން ކްރޫއަކަށް ވާން. އޭރު އަޅުގަނޑު މީ އައްޑޫ، އެހެންވީމަ ވަރަށް ގިނައިން ޗުއްޓީއަށް ދެވޭނެ ރަށަށް. ދާއިރު ފެންނާނެ އަބަދުވެސް ވަރަށް ރީތި ރީތިކޮށް ހެދިލައިގެން ތިބޭ ކުދިންތަކެއް ބޯޓުގަ. ދެން އެ ކުދިން ފެނުނު މިތަރި ކިޔަވާ ނިމިގެން މި ކުދިންނަށޭ، މި ކުދިންގެ މި ޖޮބޭ އަދާ ކުރާނެ. ދެން އެހެން އުޅެފަ ކެބިން ކްރޫއަކަށް ވެގެން ދެން އެތަނުން އަޅުގަނޑު ވަރަށް ބޮޑު އިންސްޕިރޭޝަނަކަށް ވި ބޭފުޅެއް އިބްތިޝާމް، ކެޕްޓަން އިބްތިޝާމް މީ މިހާރު ރާއްޖޭގެ ހަމައެކަނި އަންހެން ކެޕްޓަން. ދެން އިބްތި ކުރާ މަސައްކަތް ފެނިފަ ހަމަ ހިތަށް އެރި އެ ބޭފުޅާ ވަންޏާ އަޅުގަނޑުވެސް ހަމަ ވެދާނެ. އޭގެ ކުރިން އަޅުގަނޑު ހީކުރަނީ މީ ވަރަށް ފިޒިކަލް ޖޮބެކޭ، ވަރަށް ވަރުގަދަ ވާން ޖެހޭނެ. ބޮޑު ފިރިހެނަކަށޭ ވާން ޖެހޭނެ. ބޯޓެއް ދުއްވަން، ބޯޓެއް އުފުއްލާލެވޭނީ ބޮޑު ފިރިހެނަކަށޭ. އެހެން ނަތާގެ ހަމަ ވިސްނުން އޭރު ހުރީ އެހެން ދެއްތޯ؟ އޭރުވެސް ހަމަ ހުރީ އެހެން. ހިތަކަށް ނާރާ. ދެން ފެނުނީމަ މި އެނގުނީ މިއީވެސް އަދި އޮތް އޮޕްޝަނެއްކަން. ދެން އެ ހިސާބުން ކެބިން ކްރޫ ޖޮބްގަ އުޅެމުން ދެން ކެބިން ކްރޫ އިންސްޓްރަކްޓަރަކަށް ވެގެން ހިތަށް އެރި ދެން މި ދާއިރާގަ ދެވޭނެ އެންމެ، ރާއްޖޭގަ ދެވޭނެ އެންމެ މައްޗަކީ ދެން މިއީ. ދެން ކުރާނެ ކަމެއް ބަލަ ބަލާ ހުއްޓަ އަޅުގަނޑަށް ހަމަ ކީކޭ ބުނާނެ ވަރަށް ހިތްހެޔޮ ބޭފުޅަކާ ދިމާވެގެން ލިބުނު އޮޕޮޗުނިޓީއެއްގެ ތެރެއިން ހަމަ އެންމެ ފުރަތަމަ ހިތަށް އެރި ކިޔަވަން ލިބުނީމަ މިކަމެއް ކުރާނެ. ދެން ހިސާބުން ފެއްޓުނީ. ޝަހްޒާ އެކަމަ އަޅުގަނޑު ހީވަނީ އާއިލާގެ ތެރޭގެ ބޯޅައިން ކޮންމެސް ވަރެއްގެ ނުފޫޒެއް ދެއްތޯ؟ އާދެ، އަޅުގަނޑުގެ އެއްބަނޑު އެއްބަފާ އެންމެ ބޮޑަށް ހުންނަ ބޭބެއަކީ ހަމަ އަޅުގަނޑާ އެއް ކޮމްޕެނީއެއްގަ ވޯކް ކުރާ ކެޕްޓަނެއް މުހައްމަދު ޝާމިން. ދެން އަޅުގަނޑުގެ އެންމެ ބޮޑު އިންސްޕިރޭޝަންއަކަށް ވީ އަޅުގަނޑުގެ ބޭބެ. ދެން އެންމެ ކުޑައިރުއްސުރެސް އެކަ މި ޓްރެވަލިންއާ މިކަހަލަ ކަންތައްތަކަށް ވަރަށް އިންޓްރެސްޓް ހުރޭ. ދެން މިހެން އުޅެނިކޮށް، އަޅުން ބޭބެ ޕައިލެޓް ޓްރޭނިން ހަދާން އައިސް އެކަ ގޭގަ އެކަ ވީޑިއޯތަކާ މިކަހަލަ ހުރި އެއްޗެއް ފެންނަން ފެށީމަ. ދެން ކުޑަކޮށް އެކަ އިންޓްރެސްޓް އުފެދެން ފެށީ އެކަމަށް. ދެން އަޅުން ބައްޕަ ކައިރީގަ އަޅުން މި ދެންނެވީ މި އަޅުން ބޭނުމޭ އޭލެވެލް ނިންމާފަ ޕައިލެޓް ޓްރޭނިން ހަދަން. ދެންމެ ހަމަ ތިބޭފުޅުން ވާހަކަފުޅުގަސް ތި ފާހަގަކުރެއްވިހެން، ތިކީ ފަސޭހަ ކަމެއް ނޫން ދެއްތޯ؟ އުނދަގޫ ކަމެއް ތީ ދެއްތޯ؟ އާއްމުކޮށް އަޅުގަނޑު ހިތުން ހަމަ ބައެއް ބޭފުޅުން މީ ފިރިހެނުންގެ ވަޒީފާއެކޭ އެ ވިދާޅުވަނީ ވެސް ސަބަބެއް ނެތި ނޫންކަމަށް އަޅުގަނޑު ގަބޫލުކުރަނީ. ތިބޭފުޅުން އަމިއްލަ ތަޖުރިބާގަ ލީގަ ވިދާޅުވެދެއްވާނެތޯ ކިހާ ވަރެއްގެ ގޮންޖެހުންތަކެއް ހުރި ކިހާ ބުރަ ވަޒީފާއެއްތޯ ތީ؟ ވަރަށް ބައިވަރު ޗެލެންޖަސް ދެއްތޯ މި ހަމަ، މި ހަމައެކަނި އަނެއް ފިޒިކަލް ޗެލެންޖަސްގެ އިތުރަށް މިދެންނެވީ އަޅުގަނޑުމެން ދެންމެ ވެސް އެންމެ ފުރަތަމަ ސީޕްލޭން ފްލައިކޮށްފަ ހުރީމަ އެއީ ހަމަ ވަރަށް ފިޒިކަލް ޖޮބެއް. މިހާރު މި އައިލެންޑް އޭވިއޭޝަންގަ މި ފްލައި ކުރާ ކުރުމާ ފުދޭވަރަކަށް ތަފާތު. އެހެންވީމަ އެ ފުރަތަމަ ފިޒިކަލް ޗެލެންޖްގެ އިތުރަށް މެންޓަލީ ވެސް އަސްލު ވަރަށް ވަރަށް ބައިވަރު ގޮންޖެހުންތަކެއް އަސްލު ކުރިމަތިވި. މި މަގާމުގެ މަސްއޫލިއްޔަތުގެ ޒިންމާގެ ގޮތުން ބަލާއިރުގަ، ކޮންކަހަލަ ކަމެއްތޯ؟ މިހާރު އަޅުގަނޑުމެން ވެސް ހަމަ ކެޕްޓަނަކަށް އަދި ނުވިޔަސް އަޅުގަނޑުމެން ވަރަށް ގިނަ މީހުން ބޭފުޅުންނަށް އޮޅިފަ އޮންނަ އެއްޗެއް ކަންނޭނގެ މި ކެޕްޓަނަކަށް ވަރަށް ގިނަ ސުވާލު ވެސް ކުރާނެ މީހުން މިހާރު ފްލައި ކުރަންތޯއޭ، ބޯޓު ޖައްސަންހޭ، ޖައްސާތޯއޭ. މިކަހަލަ ސުވާލު ވަރަށް އަންނާނެ. ދެން ޕައިލެޓެއްހޭ ވެސް އަހާނެ ބައެއް ފަހަރު ހަމަ ޔުނިފޯމްގަ ހުންނައިރު ވެސް އަހާނެ. އެކަމަކު އަނެއް ވަރަށް ގިނަ މީހުން އޮޅިފަ އޮންނަ އެއްޗެއް ކަންނޭނގެ ކެޕްޓަނަކަސް ކޯޕައިލެޓަކަސް ކުރާ ޒިންމާ ހަމަ އެކައްޗެއް. ތަފާތަކީ، މި ދެމީހަކު އެއްތަނެއްގަ ތިބެންޏާ އެބަޖެހޭ ލީޑަރެއް ހުންނަން. ކެޕްޓަނަކީ ލީޑަރު. ހަމަ ދެބޭފުޅުން ވެސް ހަމަ މި ފްލައި ވެސް ކުރާނެ، ލޭންޑް ވެސް ކުރާނެ، މި ޓޭކް އޮފް ވެސް ކުރާނެ، ހުރިހާ ކަމެއް. މިހާރު އަޅުގަނޑު މާލެން ގަމަށް ގޮއްސިޔާމު ކެޕްޓަން ގަމުން މާލެ އެގޮތަށް ޓާންސް، ދަތުރުގެ ޓާންސް ނަގަމުން މި ދަނީ. ކޮންމެ ވަގުތަކީ އަޅުގަނޑު ދެކޭ ގޮތުގަ ހަމަ އަނެއް މީހާގެ ފުލް ކޮންސެންޓްރޭޝަން އިންނަން ޖެހޭނެ ވަގުތެއް. އެހެންވީމަ އޭގެ ތެރެއަށް ހަމަ މިހާރު މިސާލަކަށް އަޅުގަނޑުމެން ކްރޫޒް ކުރާއިރުގަ، ކްރޫޒް ކުރުމާ، އެ ކޮންމެ ކަމެއްގެ ދޭތެރޭގެ ހަމަ އަނެއް މި ދެންނެވި ޗެކްލިސްޓް ހެދުމާ، މި ހަމަ ހުސް ޕްރޮސީޖަރސް އަޅުގަނޑުމެންގެ ހުންނަ. އެހެންވީމަ އޮބްޒާވް ކުރުން ވަރަށް މުހިންމު. އިންސްޓްރުމަންޓްސްތައް، އިންޖީން އިންސްޓްރުމަންޓްސްތައް ބެލުމާ، އެއްވެސް ކުޑަކުޑަ ތަންކޮޅެއް، މި ބުނި މިސާލަކަށް އިންޖީން މާ ހޫނުވެގެން ދާއިރު ނޭނގި ހަމަ ހުރެދާނެ، އެލާމް އަންނައިރު ތަންކޮޅެއް ލަސްވެފަ އިނދެދާނެ. އެކަމް މިސާލަކަށް ޕައިލެޓެއްގެ ޒިންމާއެއް އެ އަދި ހަމައެކަނި ބޯޓު ފްލައި ކޮށްލުމެއް ނޫން، ކޮމްޕެނީއެއް ވެސް އެބަޖެހޭ ވިސްނަން. ބައެއް ފަހަރު މި ބޯޓުތަކުގަ ދަތުރު ކުރާއިރު އިނގޭތޯ؟ އަޅުގަނޑު ވެސް ދެން އަމިއްލައަށް ފާހަގަކުރެވޭ، ތަޖުރިބާ ކުރެވޭ ކަމެއްގެ ވާހަކަ މިދެން. ކެޕްޓަނުން އެއްކަލަ ވަކި ހިސާބަކަށް ދިޔާމަ ދެން ކެޕްޓަނޭ އަޅުގަނޑު ދެން ފަސްޓް އޮފިސަރ ކަމަށް ވެސް ވެދާނެ، ކެޕްޓަން ކަމަށް ވެސް ވެދާނެ، އަޅުގަނޑު މި ކިޔާ ކޯ ޕައިލެޓަށް ވެސް ވެދާނެ. އެކަމަކު އެ ކެބިން މި ކޮކްޕިޓުން އަޅުގަނޑުމެންނަށް އަންނަ އެއްކަލަ މިހާރު މި ދަތުރު ކުރަނީ މިވެނި ސްޕީޑެއްގަ މިވެނި ދުރުމިނެއްގަ މި ހިސާބަކުންނޭ މި ދަނީ، މޫސުން މިހާރު މިހެންނޭ އެހެންނޭ. ދެން މި ތިމަންނައަކީ ކެޕްޓަން މިވެނި މީހެކޭ. ދެން މި ކަހަލަ އެނައުންސްމަންޓެއް އާދެ ދެއްތޯ؟ ބައެއް ފަހަރު އެނައުންސްމަންޓް އަޑުއަހަން އިންނަ އަޅުގަނޑު ހިތަށް އަރާ އެ އަވަހާރަފުޅުގަ ބާއޭ އިންނެވީ. ނިދާފަ އިނދެގެން ބާއޭ ދެނީ. ދެން ވަރަށް މިހެން ދެން އާދައިގެ ގޮތަކަށް ދެން އަނގަވެސް ކުޑަކޮށް މިހެން މި ބަސްތައް ވެސް އެއްކަލަ ތަންކޮޅެއް ކަންފަސޭހަ ގޮތަކަށް އަނެއް ކީއްތޯ އެ ވަނީ އަސްލުގަ؟ ދެން މާ އާދައި ކަމެއްގެ ގޮތް މި މާބޮޑު ކަމެއް ނޫނޭ އެހެން ހީވާ ކަހަލަ ގޮތެއް ފެސެންޖަރުންނަށް ވިސްނާދޭން ވެގެން ކުރާ ކަމެއް ބާއޭ؟ އެ އަސްލު ވާގޮތަކީ އަޅުގަނޑުމެންގެ ޑިއުޓީސް އަދާކޮށްފަ ދެން އަސްލު ޓައިމް އޮތް ވަރަކުން، ޓައިމް އޮތް މިންވަރަކުން ޕެސެންޖަރުންނަށް އަޅުގަނޑުމެން މި ކުޑަކޮށް ބްރީފެއް މި ދެނީ. ދެން އަސްލު ބޮޑަށް ވާގޮތަކީ މި އެ ލިބޭ ވަގުތުކޮޅުގެ ބޭނުން ކުރުން ގޮތަށް ޝޯޓް އެންޑް ސްވީޓްކޮށް ވީހާވެސް އަވަހަކަށް އޭތި ނިންމާލެވޭތޯ. ދެން ބައެއް ފަހަރު އަސްލު ވަރުބަލި ވެސް ވެފަ ހުންނާތީވެ ދެން އިންސާނުން ވީމަ ކުޑަކޮށް އެބައި ފެންނަނީ ކަންނޭނގެ. ބައެއް ފަހަރު އަޅުގަނޑުމެން ބައެއް ބޭފުޅުން ހިތަށް އަރާނެ އަޅުގަނޑުމެން މާލެން ގަމަށް ގޮސް އެ ހިސާބުން އަޅުގަނޑުމެން ނިމުނީއޭ އެކޮޅުގައި މަޑުކުރާނެ. ނޫން، އަޅުގަނޑުމެން ބައެއް ފަހަރު އެބަޖެހޭ މާލެން ކާޑެއްދޫން ގަމަށް، ގަމުން ކާޑެއްދޫއިން މާލެ. އޭގެ ތިން ފްލައިޓް ވެސް އަޅަން ޖެހިދާނެ ބައެއް ފަހަރު. އެކަމް ވަރަށް މަދު ދުވަހެއްގަ އެގޮތަށް ތިން ފްލައިޓް އޭ މި ދަންނަވަނީ ގޮއްސަ އަންނަން. އެއީ އެއް ފްލައިޓް އެގޮތަށް. އެމަ އަނެއްގޮތަށް ޕެސެންޖަރެއްގެ ޕޮއިންޓް އޮފް ވިއުން ބުނަންޏާމުން އެ ހަ ފްލައިޓް ދެއްތޯ އެވީ. އެހެންވީމަ ވިސްނާލަވާ ހަ ފްލައިޓް އަޅާއިރު މިހާރު އެއް ފްލައިޓް އަޅާއިރު ވެސް އަޅުގަނޑުމެން ގެއަށް ގޮސް ތިބޭނެ ހަމަ ދެމިފަ. ދެންމެ ތި ވިދާޅުވި މިސާލަކަށް މާލެން ފުރައިގެން ކާޑެއްދޫ މިސާލަކަށް ފުވައްމުލައް، ފުވައްމުލަކުން އައްޑު، އަނެއްކާ އައްޑޫން ފުވައްމުލަކުން ކާޑެއްދޫން ކައްދޫ މާލެ. މި ދެން މި ދަތުރު ދެން މިހެން ރޫޓް ކިޔާލެވިދާނެ ވަރަށް ރީއްޗަށް. ދެން އެކަމަކު މައްޗަށް އެރުމަށްފަހު ދެން ތިބޭފުޅުންނަށް ދެން ފެންނާނެ ކޯޗެއްތޯ؟ އެ ތަނެއް ހަމަ އަނެއްކާ ގޮސް އެނބުރި މިކޮޅަށް އައިސް މި ހުރިހާ ކަމެއް ހިނގާއިރު ހަމަ އަބަދު ކޮންމެ ދުވަހަކު ކޮންމެ ފަހަރަކު އެކެއްޗެއް. މި އަސްލު ދަންނަވަން އުޅޭ ވާހަކައަކީ ވަރަށް ފޫހި ވަޒީފާއެއް ދެއްތޯ ތީ؟ ނޫ. އެހެން ނޫންތޯ؟ އަސްލު ބުނަންޏާ މި ހިތަށް އަރާނެ މާލެން ގަމަށް އަބަދު ދާ މީހެކޭ މި. އެހެންވެ އަބަދުވެސް އެކައްޗެކޭ ފެންނާނެ. ނުވެސް ފެންނާނެތޯ އެއްޗެއް؟ ކޯޗެއްތޯ ފެންނާނީ؟ މިސާލަކަށް ރޭގަނޑެއްގަ މިސާލަކަށް. އަބަދުވެސް އެއްމަންޒަރެއް ނުފެނޭ އިނގޭތޯ. މި މިސާލަކަށް، ހާއްސަކޮށް އިރު އަރާ ގަޑިއާ އިރު އޮއްސޭ ގަޑީގަ އެ ފެންނަ މަންޒަރު ހަމަ ދުލުން ކިޔާދޭން މިތާ ހުރެފަ ހަމަ އުނދަގޫވެސް ވާނެ. ވިލާގަނޑު އުފެދިފަ ހުރެދާނެ ހަމަ ހިތަށްވެސް ނާރާހާ ގޮތަކަށް. ކުރަހާ މީހަކަށް ނުވެސް ކުރެހޭ ފެންވަރަށް ހުރޭ ބައެއް ދުވަސް މި ކުރަހާލާފަ އުޑުމަތި. ހަމަ އެއްފަހަރަކުވެސް އެއްގޮތަކަށް ނުހުރޭ. ކުލަތައްވެސް އެހާ ބަދަލު. ހާއްސަކޮށް ސީޕްލޭންގަ އުޅޭއިރު މި އަދި ވަރަށް ތިރިން ކަންނޭނގެ ދާނެ. އެހެންވީމަ ރަށްތައްވެސް މަތިން ފެންނައިރު ބައެއްފަހަރު އެކަ ވަރަށް ފުސްވެފަ ހުރޭނުންތޯ މި އެކަހަލަ ދުވަސްތޯ ރީއްޗަށް ނުފެނިދާނެ. އެކަމް ވަރަށް ސާފު ދުވަހެއްގަ މުޅި ރާއްޖޭގެ މެދުން ފައްޓައިގެން އުތުރަށް ނޫނީ ހަމަ އުތުރު އެހާވެސް ދުރަށް ފެންނަ ދުވަހެއްގަ ވެއްޖެ ހަމަ މުޅި ރާއްޖެ ހަމަ އެއްފަހަރާ ފެންނާނެ. ދެން އަދި ޕެސެންޖަރެއް މި ސައިޑަކުން މި ބޭރު ބަލާލާއިރު ފެންނަ ފެނުމާ އަޅުގަނޑުމެން ކުރީގަ އެއްކޮށް އަނެއް ބޭރު ފެންނަ ފެނުމާ ފުދޭވަރަކަށް ތަފާތު. އެހެންވެ. ދެން ތިދެންނެވިހެން އަސްލުގަ އަނެއް ރޭގަނޑު ގަޑީގަ ވެސް އެއްޗެއް ނުފެންނާނެ. ދެން އޭގެ ބޮޑަށް އަޅުގަނޑަށް ހީވަނީ އެ އެންތޫޒިއަޒަމް ބޮޑަށް އިނދެގެން ކަންނޭނގެ ޕައިލަޓަކަށް ވެވޭނީ ފުރަތަމަ ކަމަކަށް. ގޮނޑިއެއްގެ އިށީނދެގެން މީ ހަމަ ޕެނަލްއަށް ބަލަހައްޓައިގެން އެކަހަލަ ފީލިން މި އެހެން މީހުންނަށް ފީލް ވާނެ އަސްލު. ދެން އަޅުގަނޑު ދެކޭ ގޮތުގަ އަޅުގަނޑު ހަމަ ވަރަށް ކުރާ ހިތުން ކުރާ ކަމެއް ޕައިލަޓަކަށް ވުމޭ. ދެން ހަމަ އަޅުގަނޑު އަސްލު އެހާ ބޮޑަކަށް ބޯޑަމަކަށް ނުވޭ އެހެން އެއްޗަކަށް ބަލަހައްޓައިގެން އިންނަން ވެސް. އެއްގެ މި އަޅުގަނޑުގެ ވަޒީފާކަން އަޅުގަނޑު ކުރާ ހިތުން ކަން މި ކުރަނީ. އެހެން އަސްލު it's not a big deal. ދެންމެ ތި ވިދާޅުވި އެއްޗަކުން އަޅުގަނޑު ކުޑަކޮށް އަނެއްކާސް މި އިތުރު ސުވާލެއް އުފެދި. މި އަޅުގަނޑަށް އާއްމު ގޮތެއްގަ ފްލައިޓެއްގެ މި ކޮކްޕިޓް ފެނުނީމަ، އަޅުގަނޑު ހިތަށް އަރާ، އަޅުގަނޑު އެ ގޮނޑީގަ އިށީނދެއްޖީވިއްޔާ، އެތާގަ އެހެރަ ހުރިހާ ސުވިޗުތަކާ، ހުރިހާ ބޯޑުތަކާ، ހުރިހާ މީޓަރުތަކާ، އެ ހުރިހާ އެއްޗިއްސަށް ބަލާފަ އެހެން ކަމެއް ކުރާކަށް ވަގުތެއް ނުލިބޭނެ. ތިބޭފުޅުންނަށް ފޮޓޯ ނަންގަވާނެ ވަގުތު ވޭތޯ؟ އަސްލު ފޮޓޯ ނަގަނީ ދެން ވަރަށް ހަމަ ވަރަށް ރީތި ސީނަރީއެއް އިންނަ ދުވަހެއްގަ އަޅުގަނޑު ނަގާފާނެ ފޮޓޯ. ދެން ސުވިޗާ ބެހޭގޮތުން ވިދާޅުވީމަ ކޮންމެ ސުވިޗަކީ އަޅުގަނޑުމެން ކޮންމެ ދުވަހަކު މި ޓަޗް ކުރަން ޖެހޭ އެއްޗެއް ނޫން. މި ހުންނާނެ މެއިންލީ ހަމަ އަޅުގަނޑުމެން ޗެކްލިސްޓްގަ ކޮންމެ ދުވަހަކު ހަދަން ޖެހޭ ފްލޯތަކަކާ އެއްޗެހި. އެއީ ކުޑަކޮށް ހަލާކުވެސް ވެފަ. އެއްޗިތައް އާއްމުކޮށް މި ހަމަ ޔޫސް ކުރާ ސުވިޗްތަކެއް އެކަނި ހުންނަ. ދެން މިސާލަކަށް ސައިޑްގަ ހުންނާނެ ދެ ޕައިލަޓުންގެ ސައިޑްގަ ހުންނާނެ ސަރކިޓް ބްރޭކަރސް ކިޔާނެ. އެއީ ދެން އާއްމުކޮށް ހަމަ އެއްވެސް ވަރަކަށް އަތް ނުލާނެ އެއްޗިހި އަންލެސް އޭތި ޕޮޕް އައުޓް ވެފަ ހުރެއްޖެޔާމު ނޫނިއްޔާ. އަޅުގަނޑަށް ވިދާޅުވެދެއްވާނެތޯ ތިން ކޮންމެ ބޭފުޅަކުވެސް ހަމަ ވަކިވަކިން އެންމެ ފުރަތަމަ ފްލައިޓެއްގަ ބިމުން މައްޗަށް އުފުލާލެވުނު ދުވަސް؟ ފުރަތަމަ ދުވަސް އެއީ ހަމަ ވަރަށް ނާވް ރެކިން ދުވަހަކަށް އަޅުގަނޑަށް ވި. ހަމަ ތުރުތުރު ވެސް އަޅާ. ފުރަތަމަ ހިތަށް އަރަ މި ބޯޓަށް އަރާފަ ހިތަށް އެރި މިކަން ހަމަ ވާނެ ބާއޭ. ދެން އެހެން އެ ސުވާލުގަ ހުރެގެން އެރީ. އަރާފަ ދެން ވަކި ހިސާބަކަށް ދިޔަތަނުން އަސްލު ހަމަ ވަރަށް ކޮމްފަޓަބަލް ވެއްޖެ. ދެން މިކަން އަމިއްލަ ކުރެވޭނެކަން އެ ފީލް މީހާއަށް އަމިއްލަ އައިމަ ދެން ހަމަ ވަރަށް ސްމޫތްކޮށް ރެސްޓް އޮފް ދަ ފްލައިޓް ދިޔަ. އަޅުގަނޑު އެންމެ ފުރަތަމަ ފްލައިޓްގަ މި ފުރަތަމަ މި ޖެހެނީ ތިން ފަހަރު ޓޭކް އޮފް ކޮށްފަ ލޭންޑް ކުރަން. ދެން މި ޖެހެނީ ގާތްގަނޑަކަށް 150 މޭލް ހެން އަޅުގަނޑު ހަނދާން ވަނީ ނުވެސް ދަންނަ ތިން އެއާޕޯޓަކަށް ގޮސް އަމިއްލަ ޖައްސާފަ އެކަނި ދާން ޖެހެނީ. ދެން އެއީ ވަރަށް ދިގު ފްލައިޓެއް ގާތްގަނޑަކަށް. އާދެ، އެމެރިކާގަ. ދެން ގާތްގަނޑަކަށް 9 ގަޑިއިރު އަޅުގަނޑުގެ ފްލައިޓަށް ދިޔަ. އެހެން 9 ގަޑިއިރު އެކަނި މަތީގަ ހުންނައިރު ހަމަ ވަރަށް ބިރުވެރި. މި ކޮންމެ ފަހަރަކުވެސް އިންސްޓްރަކްޓަރ ހުރޭތޯ މި ބޭއިހްތިޔާރުގަ ނަމަވެސް މި ބަލާލެވޭ ޖެހިގެން އިންނަ ސީޓަށް. ބަލާލެވޭ އަދި ނެތީމަ މާ ބިރުގަނެ. ދެން ހަމަ މިގޮތަށް ނިދި ޖެހިލާ ގޮތެއް ނުވިތޯ؟ ނޫން، ނޫން، ނުވޭ. އެއަށްވުރެ މާ ޕްރައުޑް ފީލިންގެއް އަންނަނީ. އެއަށްވުރެ މިކަން ވެއްޖެ ހެން ހިތަށް އަރާ ހުއްޓާ އަޅުގަނޑަށް ހަމަ ވަރަށް ބޮޑު ކަމެއް ދިމާވި. އެންމެ ފުރަތަމަ ފްލައިޓްގަ އަޅުގަނޑުގެ އިންސްޓްރުމަންޓްސްތައް ކުޑަކޮށް ފެއިލްވި. ދެން ފެއިލްވީމަ އޭރު އަދި ކުޑަކޮށް އަނދިރިވެފަ ހުރީ. ދެން ހަމަ އެންމެ ފުރަތަމަވެސް އަނެއް އެންމެ ކައިރީގަ އޮތް ޖައްސަން ނުވެސް ނެތް އެއާޕޯޓަކަށް އަވަހަށް ގުޅައިގެން ޖެއްސީ. ޖައްސާފަ ބޯޓު ހަދައިގެން ދެން ފުރީ. ދެން މީގެ މޮޅު ތަންކޮޅަކީ އޭރު އަޅުގަނޑު ހިތުން އަޅުގަނޑު މީ ހަމަ ސްޓޫޑެންޓް ޕައިލެޓެއް. އެހެންވީމަ ދެން ބޮޑެތި މީހުންނަށް ގުޅާފަ މިހެން ވެއްޖެ ކިހިނެއް ހަދާނީ؟ އެހެންވީމަ އެބޭފުޅުން ދެންނެވީ ތި ހިސާބަށް ދެވިފަ ތިހިރީ އެކަނި އާދެވޭނެ ކަމުގެ ގެރެންޓީ އޮތީމަ އެހެންވީމަ އަންނާށޭ. ދެން އެހެން ބުނީމަ އަދި މާ ބިރުގަތް. އެހެންވީމަ އަސްލު ވަރަށް ނާވަސް، އަނެއް ޝާޒާ ބުނިހެން ވަރަށް ނާވަސް ވާ ކަމެއް އެކަހަލަ އެ ދުވަހު ބޯޓުގަ ނުވެސް ފެންނަ ސްވިޗްތައް ވެސް މި ބޮޑުކޮށް މެގްނިފައިޑްކޮށް ފެންނަނީ. އެހާވެސް ބިރުން ހުރީމަ. ދެން އެކަމަކު އެކަހަލަ ކަންތައްތައް ޓްރެއިން ކޮށްފަ ހުރީމަ، އެކަމެއް ދިމާވީމަ، ބިރުން އެއްގޮތަކަސް ކޮންޓްރޯލްސް ދުލެއް ނުކޮށްލެވޭ. ހަމަ އެ އެއްޗިސްތައް ހަމަ ކުއްލިއަކަށް މައިންޑަށް ހަމަ ރާސްލާފަ އާދޭ. އެހެންވީމަ ހުރިހާ ކަމެއް ޓްރެއިން ކޮށް ނިމިގެން މި ހިސާބަށް އާދެވޭއިރު، އެކަހަލަ ކަމަކާ ދިމާވެފަ އޭތި އޯވަކަމް ކުރެވުނީމަ އަސްލު ވަރަށް ޕްރައުޑް ފީލިންގެއް އާދޭ. ވައިގެ ތެރޭގަ ރާއްޖޭގަ ކުރެވުނު ކައިވެނި ދެއްތޯ؟ އަޅުގަނޑު ހަމަ އަހާލާ ހިތްވެއްޖެ މި ތި ވިދާޅުވީމަ. ތި ވަޒީފާގެ ތެރެއިންތޯ ދެބޭފުޅުން ގުޅި ހަމަ ފުރަތަމަ ފެނިވަޑައިގަތީ ގުޅުން ބަދަހިވެގެން އައީވެސް؟ އާދެ، ހަމަ ވަޒީފާގެ ތެރެއިން ދިމާވި. ދިމާވެގެން ހަމަ ދެން މޮޅުވާކަށެއް ނޫން އެއްގޮތަކަސް. ބައެއް ބޭފުޅުން ވިދާޅުވާނެ ހަމަ މޮޅު ކަމެއް ކޮށްލަން ވެގެން މަތީގަ ކައިވެނި ކުރީ. އެހެންނެއް ނޫން އެއްގޮތަކަސް. އަޅުގަނޑު ބޭނުންވީ ކައިވެންޏެއް ކުރާއިރު އެހާ ބޮޑު ހަރަދެއް ނުކޮށް، މި ބުނީ ބޮޑު ހަރަދެއް ކޮށްފަ ޕާޓީއެއް ނުބާއްވާ ދެމީހުން ވެސް ހިތްހަމަޖެހޭ ކަމެއް ކޮށްލަން. ދެމީހުން ހިތްހަމަޖެހެނީ ފްލައި ކުރަން. އެހެންވީމަ ހިތަށް އެރީ ކައިވެނި ކުރާނީ ހަމަ މަތީގެ ދިމާވި ތަނުންނޭ. ދެން އެ ކަންތައް ސްޕެޝަލްވީ އަޅުގަނޑުމެންނަށް. އެހެންވީމަ ހަމަ ކުރީ އެއްގޮތަކަސް އެހެން ގޮތަކަށް މޮޅުވާކަށެއް ނޫން. ވަރަށް ސްޓްރެސްފުލް ކަމެއްތޯ މީ؟ ކީއްވެގެންތޯ ސްޓްރެސްފުލް ވަނީ؟ ސްޓްރެސްފުލް ވޭ، ބައެއް އަބަދުވެސް އެއްފަހަރު އެއްގޮތަކަށް ފްލައި ކުރާއިރަކު މި އުޑުމައްޗެއް ވެސް ނޯވޭ. ނޫނިއްޔާމު އެ ދުވަހެއްގެ ކަންތައްތައް ވެސް ދިމާ މިވަނީ އަބަދަކު އެއްގޮތަކަށެއް ނޫން. ކިތަންމެ މޫސުން ވެސް ހަމަ ބައެއް ދުވަސްދުވަހު ވަރަށް ސަކަރާތް ވެއްޖެއްޔާމު އަޅުގަނޑުމެން ޖެހިދާނެ ގާތްގަނޑަކަށް 20 ކިލޯމީޓަރު، 20 ނޯޓިކަލް މައިލް މި ކަނާތަށް ނޫނީ ވާތަށް ޖެހިލަން ވެސް އެ ދާން ޖެހޭ މަގަށްވުރެ. އެހެން ދާއިރު އަދި އެބަ ވިސްނާލަން ޖެހޭ މިސާލަކަށް ބޯޓުގަ ހުރީ ކިހާވަރެއްގެ ފިއުލެއްތޯ، ދެވިދާނެތޯ، މިތާއިން ވިލާގަނޑެއް މި ކަޓުވާލަން އެހާ ދުރަށް ދެވިދާނެތޯ. މި ހުރިހާ އެއްޗެއް އަޅުގަނޑުމެން ހަމަ ވަރަށް ވިސްނަން ޖެހޭ. އެހެންވީމަ އެކަހަލަ ގަޑިއެއްގަ ވަގުތު ދާ ގޮތެއްވެސް އަސްލު އަޅުގަނޑުމެން ކޮކްޕިޓްގަ ތިބޭއިރަކު ނޭނގޭނެ ކަންނޭނގެ. އެހެންވީމަ ދާއިރު ރަންވޭ ވެސް ނުފެނިދާނެ، ނޫނީ އެއާޕޯޓް ވެސް ނުފެނިދާނެ، ނުފެނިއްޖެއްޔާ އަޅުގަނޑުމެން ތަކާރެ ބުރެއް އަޅާލަ އަޅާލަ އެހެން ތިބެން ވެސް ޖެހިދާނެ. ކްލިއާ ޑޭއެއްގަ ހަމަ އަސްލު ހަގީގަތުގަ މި ސްޓްރެސް ހަމަ އެއީ ހަމަ ފެކްޓަރެއް އަބަދުވެސް އަޅުގަނޑުމެންގެ. ވަޒީފާގެ ތެރޭގަ ދިމާވެއްޖެތޯ މި ރާއްޖޭގަ ތިބޭފުޅުން ތި ވަޒީފާ އަދާ ކުރެއްވިއިރު ވެސް ކަހަލަ ކަންބޮޑުވާން ޖެހޭ ކަހަލަ ނުވަތަ ކުއްލިއަކަށް ސިކުނޑިން އާދަޔާ ޚިލާފު މޮޅު ނިންމުމެއް ނިންމަން ޖެހޭ ކަހަލަ ހާދިސާއެއް؟ ސުވާލަށް ޖަވާބު ދޭން ރަނގަޅުވާނީ ޝަޒާ. ދެން ކޮންމެސް ވަރަކަށް ފްލައިންގެ ތެރޭގަ އެކަހަލަ ކަންތައްތައް އާއްމުކޮށް ދެން މި އާއްމުކޮށް މިހެން ދިމާ ނުވެސް އަންނާނެ. ދެއްތޯ އަޅުގަނޑު މިހާރު މި ކެރިއަރގަ އުޅޭތާ ގާތްގަނޑަކަށް 4 to 4 years, 4 to 5 years ވާނެ. ކަންތައްތަކަށް ދިމާވާނެ. ދެން ޑިސިޝަންސް ނެގުން އެއީ ބޯޓެއްގަ އިންނައިރުގަ ހަމަ ކެޕްޓަނަށް ފަސްޓް އޮފިސަރ ދެމީހުންގެ ޒިންމާއެއް. ދެން އެގޮތަށް އެބަހުރި ކޮންމެސް ވަރަކަށް ކަންތައްތައް ދިމާވެފަވެސް. ދެން އޭގެ ސަބަބުން އެކަމް އަޅުގަނޑުގެ ކެރިއަރަކަށް އެއްވެސް ކަހަލަ ހުއްޓުމެއް އެކަހަލަ އެއްވެސް ކަމެއް ނާދޭ އިރާދަކުރެއްވިއްޔާ. ދެން އެއްދުވަހެއްގަ ހަމަ މި ހަމަ ވަރަށް ރީސެންޓްލީ އެބައިން ހަމަ އިންސިޑެންޓެއް ދިމާވެފަ. ދެން އެދުވަހު އަޅުގަނޑު ކުޑަކޮށް ޖެހިލުން ވެސް ވީ. އެކަމަކު ފަހުން ހަމަ ހިތަށް އެރި މިއީ އަސްލު ރިއަލިޓީއަކީ. އަޅުގަނޑުމެން ކޮންމެ ދުވަހަކު ކުރަން މި ދަނީ މި މަސައްކަތެއް. ހަމަ ކޮންމެ ކަމެއް ދިމާވިޔަސް އަޅުގަނޑުގެ ފަހަތުގަ ތިބި މީހުން ސަލާމަތް ކުރުން އެއީ އަޅުގަނޑުގެ ވާޖިބެކޭ. އަޅުގަނޑަށް ދެމީހުންގެ ވާޖިބެކޭ. ހަމަ ހިތްވަރު ކުރާނަން ހަމަ ކޮންމެ ކަމެއް ދިމާވިޔަސް ހަމަ ފޭސް ކުރާނަމޭ އިރާދަކުރެއްވިއްޔާ. ތީ ކިހާ ދުވަހަކު އަދާ ކުރެވޭނެ ވަޒީފާއެއް؟ މިދެންނެވި މެދުކެނޑުމެއް ނެތި 5 އަހަރު، 10 އަހަރު، 20 އަހަރު އަދާ ކުރެވިދާނެތޯ ތި ވަޒީފާ؟ އަޅުގަނޑަށް ހަމަ އަޅުގަނޑުގެ އޮޕޮޗުނިޓީސް އޮތްވަރަކުން ހަމަ ކުރިއަށް ވަކި އުމުރެއް އޮވޭތޯ ތިބޭފުޅުން ރިޓަޔަރ ކުރައްވަން ޖެހިވަޑައިގަންނަވާ؟ އާދެ، އޮވޭ. މި އަޅުގަނޑު ހަމަ މި އިންނަނީ 50 އަހަރާ ހަމަޔަށް ދާން ވެސް. މެޑިކަލް އިނގޭނެ ކޮންމެ އަހަރަކު މެޑިކަލުން ފާސްވާ ވަރަކުން ހަމަ ކުރަމުން ގެންދާނެ. އެއީ ޑޮކްޓަރު ހަމަ ފިޓްއޭ ބުނާއިރަށް އަޅުގަނޑު ހަމަ ދާނަން އުފަލުން ފްލައި ކުރަން. އަޅުގަނޑު ހަމަ މިތާ މިހެން އިންނައިރު ހިތަށް އަރާ ހަމަ އަޅުގަނޑު ފަޚުރުވެރިވޭ ދިވެއްސެއްގެ ގޮތުން ތި ދެބޭފުޅުންގެ ކުރިމަތީ މިވަގުތު މިތާގަ އިންނަން. ތި ދެބޭފުޅުންގެ ހިތްޕުޅުގަ ކިހާވަރެއްގެ ޝަރަފެއް ފަޚުރެއްތޯ އޮތީ ތި މަގާމުގަ ތި ދެބޭފުޅުން މަސައްކަތް ކުރެއްވީތީ؟ ބައެއްފަހަރު ހިތަށް އަރާ ހަމަ ވަޒީފާއެކޭ އެހެން މީހުން ވެސް އަދާ ކުރާ ގޮތަށް މި ކުރަނީ. އެކަމަކު ކޮންމެ ފަހަރަކުވެސް ރިމައިންޑަރެއް އާދޭ މި ޕެސެންޖަރަކު މިހެން އަހާލާ ސުވާލަކުން ނޫނިއްޔާމު ކުޑަކުއްޖަކު ބޭނުންވެދާނެ ފޮޓޯ ހަމަ ޔުނިފޯމްގަ ހުންނައިރު ވަރަށް ގިނަ ކުދިން ހަމަ ފޮޓޯ ވެސް ނަގާލަން ބޭނުންވެދާނެ. އެކަހަލަ މޮމެންޓްސް އައިމަ މި ހަނދާން ވަނީ މީ އަދި ތަންކޮޅެއް އާ ކަމެއްކަން އެހެންވީމަ. ތަންކޮޅެއް ތަފާތު ކަމެއްކަން ދެއްތޯ؟ އެކަހަލަ ވަގުތެއްގަ އަސްލު ވަރަށް ނަސީބެއް ކަންނޭނގެ ދެއްތޯ މި އޮޓޮގްރާފް މިތާނގަ އެހާ އާއްމު ކަމަކަށް ނުވާކަން ރާއްޖޭގަ. ބައެއް ދުވަސްދުވަހު އަންނާނެ ހަމަ އެކަ ކޮކްޕިޓް ދެ ފްލައިޓް ދޭތެރޭގަ މި ޓްރާންސިޓްގެ ކޮކްޕިޓް ހުޅުވާލާ ގަޑި ކުޑަކުޑަ ކުޑަކުދިން ހަމަ ދުވެލާފަ އެކަ ފޮޓޯ ނަގަން ވެގެން. ވަރަށް އަސްލު ހެޕީ މޯމަންޓްސް އެއީ. ދެން އެކަހަލަ، ދެން ފީލް ވޭ އަސްލު ހަމަ މި ފުދޭވަރެއްގެ ރަނގަޅު ވަޒީފާއެއްކަން މި އަދާ ކުރެވެނީ. ވަރަށް ޕްރައުޑް ފީލް ވޭ ހަމަ އަސްލު. އަދި އަޅުގަނޑު ވެސް ދެންމެ ދަންނަވާލިހެން ވަރަށް، ވަރަށް ބޮޑަށް އުފާކޮށްފިން އިނގޭތޯ ދެބޭފުޅުންނާ ބައްދަލުކޮށް މިގޮތަށް މިހެން ވާހަކަ ދައްކާން ފުރުސަތު ލިބުނީތީ. އަޅުގަނޑު ހަމަ ދެކޭ ގޮތުގަ، ރާއްޖޭގެ ހަމަ ހުރިހާ އަންހެން ބޭފުޅުން ވެސް ފަޚުރުވެރިވުން ހައްގު ތި ދެބޭފުޅުންނަށްޓަކާ އިނގޭތޯ. ހަމަ އަޅުގަނޑުގެ ޕްރޮގްރާމް ވެސް ލިބުނު ވަރަށް ބޮޑު ޝަރަފެއް ދެބޭފުޅުންނާ ވެސް ވާހަކަ ދައްކާލުމުގެ ފުރުސަތު ލިބުނީތީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ދެބޭފުޅުންނަށް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ ކޮޅުގެ. ހެޔަންބޯ ޗާޓް. އަދި މި ހެޔަންބޯ ޗާޓްގެ ވަގުތުކޮޅު. އަޅުގަނޑުމެން ހެޔަންބޯގަ ތިބޭފުޅުންނަށް ތަފާތު ކަންތައްތައް ގެނެސްދޭއިރު، ރަހަ ތަފާތުކޮށްލުމުގެ ގޮތުން ކޮންމެސް ހިސާބަކުން ލަވައިގެ ބައެއްވެސް ހަމަ ގެނެސްދެންވާނެ ދެއްތޯ؟ މުނިފޫހިފިލުވުމުގެ ގޮތުން ހަމަ ޗާޓް މި ހަމަ ވަރަށް ހިނގާ ބައެއް. މިފަހަރު އެންމެ ފުރަތަމަ އެހެންވީމަ ޗާޓުގަ އޮންނާނީ ކޮން ބައެއްތޯ؟ ފައްޓާ އަޅުމެން އަލަށް މި ޗާޓަށް ތައާރަފް ކުރާ ދެ ލަވަ އަޅުމެން ފުރަތަމަ ގެނެސްދޭން. އެންމެ ފުރަތަމަ ލަވަ އަޅުގަނޑު މިފަހަރު ގެންނާނީ ތަންކޮޅެއް ދުރުން. I got that super bass, and I've been flying in a rocket in and out of space. Nikki is my princess and Ellen is my queen. Put them all together, that's a Hollywood dream. I'm sipping on the milkshake, strawberries and cream. Rosie got my back and that's my princess team. We're flying to the top, we're never gonna stop. The sky is the limit and this princess rocks. Woo! Girls just gotta have, girls just gotta have, girls just gotta have fun. Girls just gotta have fun. Girls just gotta have, girls just gotta have, girls just gotta have fun. Everywhere we go, you already. ചെക്കിലടിക്കും മുമ്പേ തെയ്യം താരോ, ചെമ്പട്ടു വീശും മുമ്പേ തെയ്യം താരോ, ചെമ്പാവും പാടത്ത് ചാത്തനും നീലിയും തമ്പ്രാൻ പടിക ചെന്നേ തെയ്യം താരോ, തകതാര താരോ. മാലിമട മുറിഞ്ഞേ തെയ്യം താരോ, ചെരിക്കരം മുടിഞ്ഞേ തെയ്യം താരോ. മാടത്തിലെന്തുണ്ട് കാച്ചിക്കുടിക്കാനായി അന്തിക്കടി കിടാത്തി. ޗާޓަށް އަލަށް ތައާރަފް ކުރި ދެ ލަވައަށްފަހު އަޅުމެން ދެން މި ބަލާލަނީ މިދިޔަ ހަފްތާގެ ޗާޓަށް އެސްއެމްއެސް ކުރި ފަރާތްތަކުގެ ތެރެއިން ނަސީބުވެރި ފަރާތް. އެހެންވީމަ ރޮޝްމާ. އަޅުން ފިއްތާލަނީ. ނަންބަރަކީ 7557991. އާދެ، ނަސީބުވެރި ފަރާތަށް ކޮން އިނާމެއްތޯ ލިބެނީ؟ ލެކިޔުޓުން އިނާމު ހުށަހަޅުއްވާފަ ވަނީ. ދެން މި ފޯނު ނަންބަރުގެ ވެރި ފަރާތަށް އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާ އިނާމު ރައްދުކޮށްދޭނެ. އަދި އެހެންވީމަ ދެން އޮންނާނީ އަޅުގަނޑުމެންގެ މި ހަފްތާގެ ޗާޓު. މިދިޔަ ހަފްތާގެ ތިބޭފުޅުން މި އެސްއެމްއެސް ކުރެއްވި ބޭފުޅުން ތަރުތީބު ކުރެއްވި ގޮތް ފަހަކުން ފެށިގެން ގޮސް ތަރުތީބުން އެއްވަނަޔާ ހަމަޔަށް މި ހަފްތާގެ އަޅުގަނޑުމެންގެ ހެޔަންބޯގެ ޗާޓު. އިންސާނިއްޔަތަށް ޚިދުމަތްކުރުމުގެ ރޮނގުގަ މަސައްކަތްކުރައްވާ ބޭފުޅަކު އެއްދުވަހަކު މި ވަޑައިގަންނަވަނީ އެފްރިކާގެ ފަގީރު ހިސާބަކަށް. އެފްރިކާ ޤައުމެއްގެ ފަގީރު ހިސާބަކަށް އެތާނގެ ބަޔަކާ އެކީގަ. ދެން އެދުވަހު މި ދިމާވަނީ ކުޑަ ކުދިންތަކަކާ. ދިމާވެގެން އެ ކުދިން އެ އަވަށުގެ މީހުން ގާތު މި ސުވާލު ކުރަނީ އެމީހުންނާ އެއްކޮށް މި އައިސް މިއުޅޭ މީހަކީ ކާކުތޯ. އެމީހުން މި ބުނަނީ އެދެން ކަލޭމެން ކުދިންނާ ބައްދަލުކޮށްލަން ގެނަ ދޮން މީހެކޭ. އަދި އަޅުގަނޑު މި ދަންނަވާލަނީ އަޅުގަނޑު ދެންމެ މި އިޝާރަތްކޮށްލި ބޭފުޅަކީ އެއީ މުޅި ދުނިޔޭގަ ވެސް މުއްސަނދިކަމުގެ ގޮތުން ވަރަށް މަޝްހޫރު ބޭފުޅެއް. ހަމައެހެންމެ މިހާރު އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވެނީ އިންސާނިއްޔަތަށް ޚިދުމަތްކުރެއްވުމުގެ ރޮނގުން ވަރަށް ބޮޑަށް މަސައްކަތް ކުރައްވާ ބޭފުޅެއްގެ ގޮތުގަ. އަދި މިހާތަނަށް އަޅުގަނޑަށް ލިބިފާ މައުލޫމާތު ކުށްކަމަށް ނުވާނަމަ، އިންސާނިއްޔަތަށް އެހީވުމުގެ ގޮތުން އަދި ޗެރިޓީގެ އެކި އެކި މަޝްރޫޢުތަކަށް 28 ބިލިއަން ޑޮލަރު ހޭދަކުރައްވައިފި. 28 ބިލިއަން ޑޮލަރަކީ ތީގެ ތެރެއިން ބައެއް ބޭފުޅުން ފަހަރެއްގަ އަދަދު ޖައްސަވާލުމަށް މާ ފަސޭހަފުޅު ނުވެދާނެ ކަންނޭނގެ. 1000 މިލިއަން ޑޮލަރު 28 ފަހަރު، އެހެން ގޮތަކަށް ދަންނަވާނަމަ، 28,000 މިލިއަން ޑޮލަރުގެ ވާހަކަ. ރާއްޖޭގެ ބަޖެޓު އަހަރަކު 1 ބިލިއަން ޑޮލަރުގެ ވާހަކަ މި ދައްކަނީ ދެއްތޯ؟ އަދި އެހެންވީމަ އަދަދު ވަރަށް ބޮޑު. އަދި މިދެންނެވި ބޭފުޅަކީ މުޅި ދުނިޔެ މަޝްހޫރު ބިލް ގޭޓްސް. އަދި ބިލް ގޭޓްސްއަކީ ދެންމެ މިދެންނެވިހެން މުއްސަނދި ބޭފުޅެއް. ބިލް ގޭޓްސްއަކީ އިންސާނިއްޔަތަށްޓަކާ ޚިދުމަތް ކުރެއްވުމަށް ވެސް ވަރަށް ބޮޑެތި އަދަދުތަކުން ހޭދަކުރައްވާ ވަރަށް ދީލަތި ބޭފުޅެއް. އަޅުގަނޑު މި ހަފްތާގެ ހިޔަނބޯގެ ތިބޭފުޅުން މި ގެނެސްދެނީ ބިލް ގޭޓްސްއާ ބެހޭގޮތުން އަޅުގަނޑު ހޯދާފައިވާ ވަރަށް މުހިއްމު ބައެއް މައުލޫމާތު. ނިމިގެންދިޔަ 2013 ވަނަ އަހަރު ދުނިޔޭގެ އެންމެ މުއްސަނދި މީހުންގެ ލިސްޓުގެ އެންމެ ކުރިން ޖާގަ ހޯދާފައިވަނީ މީގެ ހައެއްކަ އަހަރު ކުރިން ވެސް މި މަޤާމުގައި އޮތް މައިކްރޯސޮފްޓްގެ ބާނީ ވިލިއަމް ހެންރީ ގޭޓްސް ނުވަތަ މަޝްހޫރު ނަމުން ނަމަ ބިލް ގޭޓްސް. ބިލް ގޭޓްސް އޭނާގެ ތަޢުލީމީ ޙަޔާތް ފަށާފައިވަނީ އުމުރުން އެންމެ 13 އަހަރުގަ ރަށްފުށު ސްކޫލަކުން. ހާވަޑް ޔުނިވަރސިޓީ ދޫކޮށްލެއްވުމަށްފަހު ސޮފްޓްވެއާ އުފެއްދެވުމަށް އޭނާ ޝައުގުވެރިކަން އުފެދުނު. އެހާ ހިސާބުން ކުޑަ ޚަރަދަކުން ކޮމްޕިއުޓަރު އުފައްދާ ފަސޭހައިން ބޭނުންކޮށްލެވޭ އެއްޗެއްގެ ގޮތުގަ ކޮމްޕިއުޓަރު ފަރުމާ ކުރެއްވި. ބިލް ގޭޓްސްގެ އަނބިކަނބަލުން ލިންޑާއާ ކައިވެނީ ގޮތުން ގޭޓްސް ގުޅުނީ މައިކްރޯސޮފްޓްގެ މުވައްޒަފެއްގެ ގޮތުގަ ލިންޑާ މަސައްކަތް ކުރަމުން ދަނިކޮށް. މައިކްރޯސޮފްޓްގަ ބިލް ގޭޓްސް ކުރައްވަމުން އައި މަސައްކަތް ދޫކޮށްލެއްވުމަށްފަހު އަނބިކަނބަލުންނާއެކު ދެން ފެއްޓެވީ މުޅިން އެހެން މަސައްކަތެއް. އެއީ އިންސާނިއްޔަތަށް ޚިދުމަތް ކުރެއްވުމުގެ މަސައްކަތް. އެގޮތުން ދުނިޔޭގެ ފަޤީރު ޤައުމުތަކަށް ބިލް ގޭޓްސްއާ އޭނާގެ އަނބިކަނބަލުން ދަތުރުކުރައްވާ، އިންސާނިއްޔަތަށް ބޭނުންވެފައިވާ މީހުންނަށް އެހީތެރިކަން ފޯރުވާދެއްވުމުގެ މަސައްކަތް ފެއްޓެވި. އެގޮތުން ޞިއްޙީ، ތަޢުލީމީ އަދި މިނޫން ވެސް މުހިއްމު ދާއިރާތަކަށް އެދެކަނބަލުން ސަމާލުކަން ދެއްވި. މައިކްރޯސޮފްޓްގެ ސީއީއޯގެ މަޤާމުން ބިލް ގޭޓްސް އިސްތިޢުފާ ދެއްވީ 1998 ވަނަ އަހަރު. އަދި އެ މަޤާމަށް ސްޓީވް ބޯލްމާ އައްޔަން ކުރެއްވި. އެހާ ހިސާބުން ކުރިއަށް އޮތްތާނގާ ބިލް ގޭޓްސްގެ މަސައްކަތަކީ ކޮންމެ ދުވަހަކު އިންސާނިއްޔަތަށް ބޭނުންވެފައިވާ މީހުންނަށް އެހީތެރިކަން ފޯރުކޮށްދިނުން ކަމުގަ މައިކްރޯސޮފްޓުން އިޢުލާން ކުރީ. ދުނިޔޭގެ އެންމެ މުއްސަނދި މީހާގެ ގޮތުގަ ހުރި އެމެރިކާގެ ބިލް ގޭޓްސްގެ އަމިއްލަ ދިރިއުޅުމަށް ބަލާލާއިރު، ގޭޓްސްގެ އަނބިކަނބަލުން މެލިންޑާ ފްރެންޗަށް ކައިވެނިވެވަޑައިގަތީ 1 ޖެނުއަރީ 1994ގަ. އެ ދެމަފިރިންނަށް ތިން ކުދިން ލިބިފަވޭ. އެއީ ދެ އަންހެން ކުދިންނާ ފިރިހެން ކުއްޖެއް. ބިލް ގޭޓްސްގެ އާއިލާ ދިރިއުޅެނީ ވޮޝިންގްޓަންގެ މެރީނާ އަވަށުގެ ބޮޑު ފަރުބަދައެއް ކަނޑައިގެން، އެ ފަރުބަދައިގެ އެތެރޭގަ ހަދާފަވާ ގޭޓްސްގެ އަމިއްލަ ގޭގަ. މި ގެޔާ އިންވެގެންވާ މުޅި ސަރަހައްދު ތަރައްޤީ ކުރުމަށް 125 މިލިއަން އެމެރިކާ ޑޮލަރު ޚަރަދުވެފަވާ ކަމަށް ރެކޯޑްތަކުން ދައްކާ. އެ ގޭގެ ބޮޑުމިނުގަ 66,000 އަކަފޫޓު ހުރޭ. ގޭޓްސްގެ ގޭގަ 60 ފޫޓު ދިގު ސްވިމިން ޕޫލެއް ވެސް އޮވޭ. މި ޕޫލްގެ އަޑީގަ އަންޑަވޯޓަ މިއުޒިކް ސިސްޓަމެއް ޤާއިމުކޮށްފަވޭ. ބިލް ގޭޓްސްގެ ގޭގަ ހަދާފަވާ ޖިމްގެ ބޮޑުމިނުގަ ވެސް 2500 އަކަފޫޓު ހުރޭ. ފަރިއްކުޅުވަން ހައްދަވާފަވާ ކޮޓަރިކޮޅުގަ އެކަނިވެސް 1000 އަކަފޫޓު ހުރޭ. ބިލް ގޭޓްސްގެ ގޭގެ ޓެކްސްގެ ގޮތުގަ އަހަރަކު 991,000 އެމެރިކާ ޑޮލަރު ދައްކަން ޖެހޭ. އިނގިރޭސިވިލާތުގެ ޑެއިލީ މެއިލަށް ދިން އިންޓަވިއުގަ ބިލް ގޭޓްސް ވިދާޅުވެފަވަނީ، އޭނާގެ މާލިއްޔަތުގަ ހުރި ހުރިހާ ފައިސާއަކީ އޭނާގެ ކުދިންނަށް ވާރުތަވާން ޖެހޭ ފައިސާތަކެއް ނޫން ކަމަށް. އެމީހުން ދިރިއުޅޭނެ ނުވަތަ ދާނެ މަގެއް އިޚްތިޔާރު ކުރާނީ އެމީހުން އަމިއްލައަށް ކަމަށް ގޭޓްސް ވިދާޅުވި. ނަމަވެސް، އެކުދިންގެ ތަޢުލީމީ ޙަޔާތް ނިމެންދެން އެކަމަށް ޚަރަދު ކުރާނެ ކަމަށާ، ޞިއްޙީ ގޮތުން ކުރަންޖެހޭ ކަންތައްތައް ކޮށްދެއްވާނެ ކަމަށް ވެސް ގޭޓްސް ވަނީ ވިދާޅުވެފަ. އަދި އެކުދިން ބޮޑުވެ އަމިއްލަ ފައިމައްޗަށް ތެދުވެ، އާމްދަނީ ހޯދަން ޖެހޭނީ އެކުއްޖަކު ބޭނުންވާ އަމިއްލަ ވަޒީފާއެއް އަދާކޮށްގެން ކަމަށް ވެސް ބިލް ގޭޓްސް ވިދާޅުވެފަވޭ. ބިލް ގޭޓްސް ޤަބޫލުކުރައްވާ ގޮތުގަ ކުއްޖަކަށް ފޯނެއް ދިން ކަމުގަ ވިޔަސް އެ ފޯނު ދޭންޖެހޭނީ ކުއްޖާގެ އުމުރުން 13 އަހަރުވުމަށް ފަހުގަ. އެގޮތުން ގޭޓްސްގެ އަންހެން ދެބޭފުޅުންގެ ތެރެއިން އެއްބޭފުޅަކު ގެންގުޅުއްވަނީ މައިކްރޯސޮފްޓާ އެންމެ ވާދަވެރި އެޕަލް އިން އުފައްދާފައިވާ ފޯނެއް ކަމަށް ވެސް ފާހަގަކޮށްލެވޭ. ބިލް ގޭޓްސްއަކީ 97,000 މުވައްޒަފުން އެކުލެވޭ ކުންފުންޏެއްގެ ޗެއާމަން. ބިލް ގޭޓްސްގެ މާލިއްޔަތުގަ މިހާރު ހުރި 72 ބިލިއަން ޑޮލަރުގެ ތެރެއިން އޭނާގެ ކުދިންނަށް ދޭން ބޭނުންވަނީ ކުއްޖަކަށް 10 މިލިއަން ޑޮލަރު. ސަބަބަކީ ބިލް ގޭޓްސްގެ މާލިއްޔަތުގެ ބޮޑުބައި އޭނާ ހޭދަކުރައްވަން ބޭނުންފުޅުވަނީ ނިކަމެތި ފަޤީރުންނަށް ކަމަށް ވާތީ. އަދި މިހާރު އެހެމަ ތިބޭފުޅުންނަށް އަޅުގަނޑު މި ގެނެސްދެނީ ކުރިންވެސް ދަންނަވާލިހެން ބިލް ގޭޓްސްއާ ބެހޭ ބައެއް ކަހަލަ ޚާއްޞަ މައުލޫމާތު، ބައެއް ފެކްޓްސް. އަދި ބިލް ގޭޓްސްއަކީ އެއީ ދުނިޔޭގަ ގައުމެއް ކަމަށް އަޅުގަނޑުމެން ނިސްބަތްކޮށްފިއްޔާ، ގައުމެއް ކަމަށް ބަލާފިކަމަށް ވާނަމަ، އޭނައަކީ ދުނިޔޭގެ 63 ވަނައިން އެންމެ މުއްސަނދި ގައުމު. ބިލް ގޭޓްސްގެ މާލިއްޔަތުގަ 72 ބިލިއަން ޑޮލަރު ހުރި ކަމަށް އެބަވޭ. އަދި 72 ބިލިއަން ޑޮލަރު އޭނަގެ މާލިއްޔަތު ހުރިއިރު، އޭނަ ދުނިޔޭގަ ދިރިހުރި ކޮންމެ ހިނދަކު، މިހާތަނަށް ދިރިހުރި ކޮންމެ ހިނދަކު އޭނަ ސިކުންތަކު 250 ޑޮލަރު ލިބޭ ކަމަށް ވޭ. އަދި އެހެންވީމަ އޭގެ މާނައަކީ ބިލް ގޭޓްސްގެ އަތުން 100 ޑޮލަރުގެ ނޫޓެއް ބިންމައްޗަށް ނުވަތަ 200 ޑޮލަރުގެ ނޫޓެއް ބިންމައްޗަށް ވެއްޓިގެން ނަމަވެސް، އެ ނެގުމަށްޓަކާ އޭނަ ހޭދަކުރާ ވަގުތަކީ ވެސް މާލީ ގޮތުން ބަލާއިރު އޭނަ ލިބޭ ގެއްލުމެއް. ބިލް ގޭޓްސްގެ މިހާރުގެ އުމުރަކީ 57 އަހަރު. ދުނިޔޭގެ ދެން އެންމެ އުމުރު ދިގުކޮށްދާ މީހުންގެ އުމުރަށް ބަލާއިރުވެސް ބަލަމާ ހިންގަވާ އަދި ކުރިއަށް އޮތް 33 އަހަރު އޭނަ ދުނިޔޭގަ ހުންނާނެ ކަމަށް، 90 އަހަރު ވަންދެން ދުނިޔޭގަ ހުންނާނެ ކަމަށް. އަދި އެހެން ކަމަށް ވިޔަސް އޭނަ ދުވާލަކު 6 މިލިއަން ޑޮލަރު ޚަރަދު ކުރި ކަމަށް ވިޔަސް، ދުވާލަކު 6 މިލިއަން ޑޮލަރު އޭނަ ޚަރަދު ކުރިޔަސް އޭނަގެ އުމުރު ބާކީ އޮތްތަން 90 ހިސާބަށް ދިޔަސް އޭނަ އަތުން ފައިސާ ހުހެއް ނުވާ. ދުނިޔޭގެ ކޮންމެ މީހަކަށް، މިހާރު ދުނިޔޭގަ ދިރިއުޅޭ ކޮންމެ މީހަކަށް ބިލް ގޭޓްސް 10 ޑޮލަރު ހަދިޔާކުރި ކަމަށް ވިޔަސް، އޭނަގެ މާލިއްޔަތުގަ އަދިވެސް ބާކީ 2.26 ބިލިއަން ޑޮލަރު ހުންނާނެ ކަމަށް ވޭ. އަދި ބިލް ގޭޓްސް ކައިވެނި ކުރި ކަމަށް ވަނީ ހަވާއީގެ ރަށެއްގަ. އެ ކައިވެނީގެ ހަފްލާ ބޭއްވި ދުވަހު ކައިވެނި ކުރި ހޮޓަލުގެ ހުރިހާ ކޮޓަރިއެއް ބިލް ގޭޓްސް ކުއްޔަށް ހިފި ކަމަށް ވޭ. އަދި އެ ހިސާބުގަ އުޅޭނެ ކަމަށް ލަފާކުރި ހުރިހާ ހެލިކޮޕްޓަރެއް ވެސް އޭނަ ވަނީ ޗާޓަރު ކޮށްފަ. އަދި މީ ބުނެވޭ ގޮތުގަ އޭނަގެ ރައްކާތެރިކަމަށްޓަކާ އޭނަ އެޅި ފިޔަވަޅެއް. ދުނިޔޭގެ އެކި ޤައުމުތަކުގެ ކުދިންނަށް ވެކްސިން ހަދިޔާ ކޮށްގެންނާ އަދި ސިއްހީ ފަރުވާ ލިބޭނެ ގޮތް ހަމަޖައްސާދީގެން މިހާތަނަށް ބިލް ގޭޓްސް ވަނީ ދުނިޔޭގެ އެކި ކަންކޮޅުތަކުން 5 މިލިއަން މީހުންނާ ކުދިންގެ ފުރާނަ ސަލާމަތްކޮށްދީފަ. އަދި މިހާ ހިސާބަށް ތިބޭފުޅުން އަޅުގަނޑު މި ގެނެސްދެވުނީ ހަމަ ބިލް ގޭޓްސްގެ މުއްސަނދިކަން ތިބޭފުޅުންނަށް ތަޞައްވުރު ކޮށްދިނުމަށްޓަކާ އެކި އެކި ވާހަކަ. ދެން މިއޮތީ އެންމެ ފަހު ވާހަކަ، ވަރަށް ޚާއްޞަ ވާހަކަ މިވެސް މި. ލިޔެކިޔުންތައް ބުނާގޮތުން ވިއްޔާ ބިލް ގޭޓްސްގެ މާލިއްޔަތުގަވާ ފައިސާ 1 ޑޮލަރުގެ ނޫޓަށް ބަދަލުކޮށްފިއްޔާ އެ ފައިސާއިން ދުނިޔެއާ ހަނދާ ދެމެދު 14 ފާލަން އަޅާލެވިދާނެ. އެކަމަކު މި ފާލަން ނުވަތަ މި މަގު ބިނާކުރުމަށްޓަކާ ހުއްޓާނުލާ 1400 އަހަރު މަސައްކަތް ކުރަން ޖެހޭނެ ކުރާ ބަޔަކު. އަދި މި ފައިސާ ގެންދިއުމަށްޓަކާ ބޯއިން 747ގެ 713 މަތިންދާ ބޯޓު ވެސް ބޭނުންވާނެ ކަމަށް ވޭ. އާދެ، އެނގިވަޑައިގަންނަވާނެ ބައެއް ބޭފުޅުންނަށް ދުނިޔެއާ ހަނދާ ދެމެދުގަ ހުރި ދުރުމިނަކީ 238,857 މޭލު. އަޅުގަނޑު މި ހަފްތާގެ ޕްރޮގްރާމް ނިންމާލާނީ ތަންކޮޅެއް ތަފާތު ގޮތަކަށް އަނެއްކާވެސް. ވަރަށް ތަފާތު ފޮޓޯތަކެއް އަޅުގަނޑު ތިބޭފުޅުންނާ މި ހިއްސާކޮށްލަނީ. އޭގެ ތެރެއިން އެކި އެކި ފޮޓޯއެއް ހަމަ ވަކިވަކިން އަޅުގަނޑު ވެސް ބަލާލާނެ. ދެއްތޯ ރުޝްމާ؟ ފުރަތަމަ ފޮޓޯއެއް ގޮތުގަ އަޅުގަނޑު ތިބޭފުޅުން މި ހުށަހަޅާލާ ފޮޓޯއަކީ، ދެން ދުނިޔެ ކޮންމެސް ހިސާބެއްގަ، ކޮންމެސް ކަހަލަ ފެސްޓިވަލެއްގަ ކޮށްފައި ވަރަށް މަޖާ ކަމެއް މި. އާދެ، މީގަ މި ތި ފެނިވަޑައިގަންނަވަނީ، ގިރިސް އުނގުޅާފައި ހޮޅިއެއްގެ މަތިން ދުވެފަ ގޮސް ވަކި ހިސާބެއްގަ ޖަހާފަ ހުންނަ ދިދައެއް ނެގުން ކަހަލަ ކަމެއް. ދެން މި ތަފާތު ކަމެއް. ދެން މި ފެނިވަޑައިގަންނަވާނެ ވަރަށް ސިއްހަތު ރަނގަޅު، ރޫފަ ރަނގަޅު މީހަކު މިކަން މި ކުރަނީ ވެސް. ދެއްތޯ ހަމަ އެކްސަސައިޒަކަށް ވެސް ފުދޭ ކަންނޭނގެ. ތި ފެނިވަޑައިގަންނަވާ ފޮޓޯއިން ހަމަ މި ކުޑަކުދިންގެ ހޮސްޕިޓަލެއްގަ ކުޑަކުދިން މި ބޭރު ބިއްލޫރިގަނޑު ސާފުކުރަން ހަމަ މިއުޅެނީ. ވަރަށް އިންޓްރެސްޓިން ވާނެ ކަންނޭނގެ ކުޑަކުދިންނަށް. ކެރެކްޓާސް މި ހުންނަ ސްޕައިޑަމޭން. އެހެންވެ މީނަ މަންމަ ފޮޓޯ ނަގާ ގަޑީގެ ކުއްޖާ މި އިންނަނީ ބަލަހައްޓައިގެން ހަމަ ވަރަށް ޝައުގުވެރިކަމާ އެއްކޮށް. އެ ކުއްޖާވެސް އިނީ ވަރަށް ދެއްތޯ؟ އާދެ. އެހެންތާ ވާނީ ހަމަލޮލުން ސްޕައިޑަމޭން ސްޕައިޑަމޭން ފެނުނީ ދެއްތޯ؟ އަޅުގަނޑު މިހާރު މި ދައްކާލާ ފޮޓޯއަކީ ދެން ތަންކޮޅެއް، ކީކޭތޯ ދަންނަވާނީ، ހިތާމަވެރި ފޮޓޯއަކަށް ވެސް ވެދާނެ އިނގޭތޯ. މީގަ މި ފެނިވަޑައިގަންނަވާ މަންޒަރަކީ، ދުނިޔޭ ކޮންމެސް ތަނެއްގަ ހިނގާފައި ހިތާމަވެރި ހާދިސާއެއް. ދެން މިތާނގަ ތި ފެނިވަޑައިގަންނަވާ ދެ މީހުން ފަހަރެއްގަ ވެދާނެ މީ ދެމަފިރިން ކަމަށް ވެސް ނޫނީ، ރައްޓެހިން ކަމަށް ވެސް ނޫނީ ވިޔާ ހަމަ އެކަކު އަނެކަކު ސަލާމަތްކޮށްދިނުމަށްޓަކާ. ކޮންމެއަކަސް މީގަ ހިތާމަވެރި ތަންކޮޅަކީ އެކަކު އަނެކަކު ގައިގަ އެ އޮޅުލައިގަތް ގޮތަށް ދެ މީހުން ވެސް މަރުވެފަ ތިބީ. ދެން ވަކިން ޚާއްޞަކޮށް މީގަ އަޅުގަނޑު ފާހަގަކޮށްލާނަން ފިރިހެން މީހާގެ ލޮލުން ކަރުނައިގެ ގޮތުގަ ކަހަލަ ގޮތަކަށް މި ފެންނަނީ ލޭ އިނގޭތޯ. ހަމަ ވަރަށް ދެން ވޭންދެނިވި ހާލަތެއްގަ ދެ މީހުން ވެސް ނިޔާވެ ތިބި މަންޒަރު މި ފެންނަނީ. މީގަ އަޅުގަނޑުމެން މި ފޮޓޯ މި ދައްކާލަން ބޭނުމަކީ ހަމަ އެކަކު އަނެކަކު އެހީތެރިވުމުގެ ގޮތުން މީހުން ވެފަ ހުރި ޤުރުބާނީ، މީހާ މަރުވެ ދިޔަ ކަމަށް ވެސް ދުނިޔޭގެ ތިބި ބަޔަކަށް މިއިން އިބްރަތެއް ހާސިލް ވާނެ ކަހަލަ މަންޒަރު މި ހުންނަނީ. ދެއްތޯ؟ މިހާރު ތި ފެނިވަޑައިގަންނަވާ ފޮޓޯއިން ހަމަ މި ފެންނަނީ ކުޑަކުދިންތަކެއް ހަމަ ފުޓްބޯޅަ މެޗެއްގަ އެމީހުން މި ބޭނުން ކުރަނީ ޓައިރަނޮސޯރަސް ޑައިނޮސޯރ. ކުރީގަ އަޅުމެންނަކަށް ފެނިފަ ނުހުންނާނެ ދެއްތޯ މި ކަހަލަ ޑައިނޮސޯރ. އެހެންވީމަ ޑައިނޮސޯރެއް ހަމަ އެމީހުން މި ބޭނުން ކުރަނީ މެސްކޮޓެއްގެ ގޮތުގަ. އަނެއް ނެޗުރަލް ހިސްޓްރީ މިއުޒިއަމްއެއް ހަމަ ޕްރޮމޯޓް ކޮށްލުމުގެ ގޮތުގަ އެމީހުން މި ބޭނުންކުރަނީ. ފުޓްބޯޅަ މެޗް ހަމަ ކުރިއަށް ދާގަޑީގަ ހަމަ މި މެސްކޮޓް ކުދިންތަކެއް ވެގެން ދެއްތޯ ހަދާފަ މިހިރީ؟ އާދެ، ކުދިންތަކެއް ވެގެން ހަމަ މެސްކޮޓެއް ގޮތަށް. އަސްލު އެއްޗެއް ވެއްޖެ ބިރުގަންނާނެ ނޫންތޯ ވަރަށް؟ އެހެން ވާނެ. އާދެ. މީ ވަރަށް އާދަޔާ ޚިލާފު ފޮޓޯއެއް. އާދެ، އަޅުގަނޑުމެން ހީކުރަނީ މި މެހިމާބުރު ކަހަލަ އެއްޗިއްސަކީ ތަންކޮޅެއް އާދައިގެ ފެންވަރު ދަށް ތަންތާ އުޅޭ އެއްޗެކޭ ދެއްތޯ؟ ތަންކޮޅެއް އާދައިގެ މީހުން އުޅޭ ތަންތާގެ އުޅެނީ. އެކަމަކު ބައްލަވާ ނިކަން. ބަރަކް އޮބާމާގެ ދެބުމަ ދޭތެރޭގަ މެއްސެއް ޖައްސާ. މީ ހަދާފަ ހުރި ފޮޓޯއެއް ނޫން އިނގޭތޯ. ހަމަ ހަގީގަތެއް. ދެން މީގަ ފޮޓޯ ނެގި ފޮޓޯގްރާފަރަށް އަޅުގަނޑު ހަމަ އައްސޭރިބަހާ ސާބަސް ރައްދު ކުރަން. އަދި އަޅުމެން ދެން އެންމެ ފަހު ފޮޓޯއެއް ގޮތަށް މި ދައްކާލަނީ ހަމަ އިޓަލީގަ ބޭއްވި މުޒާހަރާއެއްގަ މި އެތާ ހުރި، މި މުޒާހަރާ ކުރަން ހުރި މީހަކު ގޮސް ރައިޓް ޕޮލިސް މީހާގެ ހެލްމެޓަށް ހަމަ ދޮނެއް ދެނިކޮށް. މިކަން ހިނގާދިޔަ މި އިޓަލީގަ ހިނގާދިޔަ މުޒާހަރާއެއްގަ ވެގެން ދިޔަ ކަމެއް. ތީ އަޅުގަނޑު ހިތަށް އަރަނީ ހަމަ އެ އަންހެން ކުއްޖާ ހަމަ މުޒާހަރާ ކުރާ މީހުން ތެރޭގައި އެ ފުލުހުންގެ އަމަލުތައް ހުރި ގޮތުން ހަމަ ތައުރީފް ހިތުގަ އުފެދިގެން ނުވަތަ ހިތްހަމަޖެހިގެން އެ ފުލުހުން ތަންކޮޅެއް ހަރުކަށި ނުވީތީ ވެސް ހަމަ ނޫނީ ދަންނަ މީހަކަށް ވީތީ ވެސް ކުށް ދީފާނެ ދެއްތޯ؟ އެކަމަކު އަޅުގަނޑަށް އެނގިފައިވާ ގޮތުން ވިޔާ ތިޔަ އަމަލާ ގުޅިގެން ތިޔަ އަންހެން ކުއްޖާއަށް އަދަބު ލިބުނު އިނގޭތޯ؟ އެހެންތަ؟ ދެކޮ ރަނގަޅު ދެއްތޯ؟ ދެ ހެލްމެޓަށް ވިޔަ ދޮނެއް ދެނީ މައްސަލައެއް ނެތްތޯ؟ އަނެއްހެން ބަލާ ދެއްތޯ؟ އަދި މި ކަހަލަ ތަފާތު ބައިތަކެއް އިރާދަކުރެއްވިޔާ ކޮންމެ ހަފްތާއަކުވެސް ޝައުގުވެރިވާ ކަހަލަ ބައިތަކާއެކު އަޅުމެން ހަމަ މިއަންނަ ހަފްތާ ބައްދަލުކޮށްލުމުގެ އުއްމީދު. ވަކިވެލާނަން. އައްސަލާމު ޢަލައިކުމް.